這鳥也咩咩，毋係鳥了，這perkosa个咩了。Inilah manusia yang perkosa mamaknya tu. Sampai melahirkan anak satu. Hah? Anaknya dia jual lah. Hah? Dia tu kaya dia tu. 對的，對的。呀，無向前呢。呀，鳥也咩咩，个咩被鳥，無鳥个咩都有鳥啊咩，毋係鳥你个咩啊？分个咩鳥个，鳥个咩人啊，毋係鳥你，無見到鳥个咩用隻細貨買哦。無見到鳥个咩鳥用隻細貨買哦。無見到鳥个咩，ini perkosa mamaknya punya ni, sampai kena usir ah. Tiap malam hantam mamaknya, mamaknya dah tak mampu dah, lari maknya ngusir dia ya. Ah, orang yang tiap hari ngentot maknya ni ah. Ah, mamaknya tu, ah, mamaknya kena entot putih sampai lari dia. Kena usir. 無見到毋係鳥你啊，鳥个咩鳥用細貨買哦。無見到毋係鳥你啊，鳥个咩鳥買細貨哦，用隻細貨買哦。阿姆都好做，阿婆都好做哦。無見到毋係鳥你啊，个咩分佢鳥到買，用隻細貨買哦。鳥个咩，个咩分佢鳥無本事啊，分个咩對照个人毋係鳥你，你無見到啲人做男子人。分个咩對照你夠衰了啊，無見到。啊，辦法啦，做鳥啊，還用有細貨還做你做，辦法online啊，你毋係鳥你啊，見人个番婆，人个不在，出手衝你啊。你毋係鳥你嘛？Ya, perkosa mamaknya yo, dia di Jakarta nyo, yang perkosa maknya ni. Perkosa mamaknya ni ah,鳥个咩，這貨咩？啊，這貨鳥个咩，分个咩對照。這貨鳥个咩，分个咩對照，就這貨咩？也，鳥个咩哇，鳥人个阿姆，無个咩人个咩，佢無鳥到，佢出鳥个咩啊？分个咩對照，你看个咩，分个咩對照，个咩鳥了个咩，个咩，無本事被鳥，分个咩對照啊？佢隻細個啊，啊，啊，無記鳥个咩哦，無記鳥个咩，分个咩對照哦，無記無幾百號鳥做个咩來鳥哦，無記啊，都無幾百號鳥做个咩來鳥哦，你毋係鳥你無見到，當師傅你強个咩啊咩？強師傅，當師傅強个咩啊？無見到強个咩哦，用隻細貨來買哦，無見到哦，𠊎叻你啊，無見到啊。啊，無見到perkosa mamaknya kena usir哦，你orang鳥个咩人咩？這貨布布也做个咩來鳥，你佢敢識見obat，吂識看過幾擺，無幾擺好鳥。Jadi布布也鳥个咩啊？个咩分佢鳥啊，無該儕分个咩對照你哈，無見到。啊，你無幾擺好鳥，你咩，我幾擺無鳥係嘛？啊，𠊎打巴拉隻鳥硬贏過你啊，還要用細貨出，你咩幾擺，幾擺無好鳥，你去看幾擺。該Facebook該出手，Messenger該不再分人看，落再分人看，你毋係鳥你嘛？啊？你毋係鳥你嘛？無見到，無見到鳥个咩哦，鳥个咩對佢照哦。無見到鳥个咩哦，鳥个咩分佢對个咩，个咩對佢照哦。無見到鳥个咩哦，个咩對佢照哦。無見到鳥个咩啊，silakan share个咧，毋係做咩？分佢看啊！無見到鳥个咩啊，鳥了个咩，無本事分佢鳥，布布也愛鳥，日日都愛鳥啊，jadi个咩照个啊？哈？無見到鳥个咩哦，毋係鳥你哦，分个咩對照哦，毋識見幾擺人哦，毋識見幾擺人，毋係鳥你哦咩啊？當師傅啊，這下當師傅啊，當隻師傅鳥个咩，你這係無用个倈子人啊，你个咩被鳥無本事照係咩啊？啊，無見到鳥个咩鳥照係你看，ini mukanya, kau semua tengok ya, yang perkosa maknya yo, tak pernah nampak. 你係看到obat个人啊，做个咩來鳥啊？看个咩，你看个咩？你看个咩？鳥个咩面，你看啊？毋識看幾擺面出樣啊？毋識看過obat个咩啊？啊，出个面哦，無obat好鳥，毋識看obat啊，乜鳥个咩啊？哈？你咩無鳥，鳥毋鳥你咩啊？你咩無對頂，係了分你鳥無見到。布布叫你鳥，你咩分你鳥，對你鳥了啊？哈？無見到鳥个咩哦，分个咩對照啊？哈？無見到釣个咩，用隻細貨賣啊，無見到。無見到人咩啊，這每日釣到用隻細貨賣啊，這無見到人咩，小李你敢講人？啊？無見到釣个咩，釣个咩對佢走哦。來个人本來咩對走都變sampah樹咯，你也無見到，紅樹个sampah了啊，你記得記得。你咩啊，噴你咩細龍，你就嘴南就嘴釣啊。呀，你噴你咩細龍，你就落一釣，你看見面，就講不過啥啊。釣人个咩，人个咩，你看。啊？啊，你个咩，你乜係个係人啊無啊？你釣了你咩用出係人啊，係你老弟？啊？你咩，你釣了你咩用出係你老弟人啊？你還問你無見到啊？啊？無見到？你釣了你咩用隻來子係你老弟無啊？你欲笑你無？你咩啊，阿婆都好做，阿姆都好做啊，無見到你啊，對啊？哈？哈？講你愛死啊？講你愛死啊？還笑你啊？啥欲釣你咩多嘛？哈？啊？講你愛死，tampalak咩tampalak，還笑你做阿姆來釣啊？釣你个咩啊？不過啥媽媽喲喲，不過啥媽媽呢？無見到釣个咩哦，釣分个咩對走哦。無見到用隻來子哦，釣了个咩用隻來子，無見到咩？啊，啊，你看个咩釣个了咩？無釣，無幾百好看，你看啊。無幾百好看个，你看啊，个咩分佢釣到了，佢無佢發愁嘛。無幾百好看，無幾百好釣个了。啊，佢出分个咩對走。啊？个咩對走了哩哈？佢無幾百好該啊？佢無幾百好釣，个咩幾百佢無釣个咩啊？个咩幾百佢無釣啊？這啊，你看个面，你看个面，毋怕你到生理的，毋怕。來，你到你个咩不釣，你看个面，吹過無？啊，个咩分佢釣到啊？吹過無？你看愛看了。啊？真正吹過你，無見到做麼个也欲愛，恁樣望，做一隻來子人啊，哈？人40零歲啊，一隻比幾百人識，看看你做麼个來釣，用隻來子啊，朋友，佢種，用一隻來子啊，用出，隻個一分佢賣啊，賣無見到來子釣个咩用出隻哪都。無見到釣个咩用出一隻來子，分無見到賣係笑你啊，啊？阿爸又做啊，阿哥又做啊，个咩阿婆都做，阿姆都做，你欲笑你無無見到？你敢講个，硬過強講你啊？哈？你出了啊咩？釣个咩人啊？窮个咩，个咩分佢窮啊，步步一釣，鋪个咩細龍，做啥龍出對佢落釣啊？啊？不過啥麼人呢？無見到，𠊎敢騙你啊？鋪个咩細龍？哈？啊，你釣你咩？你釣你咩釣你去啊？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 你咩分你釣面啊？啊？無見到？你咩分你釣面啊？面都無本事面咯，你咩分你釣面，都有面的，你分你咩對走啊？哈？你分你咩對，無見到釣个咩哦，用隻來子哦，分無見到賣哦，無見到笑你哦，哎，喊阿哥可以，喊阿爸也可以哦，無見到咩笑你哦，釣个，釣个咩釣到分个咩對走哦，哎，莫走。啊？莫走！你看啊，佢這個啊，佢這個佢分个咩對走啊？个咩分佢釣無本事啊？佢恁樣釣人个咩？佢這佢無恁樣好，个咩無分釣个，佢捉人个咩來釣啊？啊，你無見到你欲笑你無？你釣了你咩用隻來子啊？用隻來子分你賣忒啊？你笑你啊？喊你阿哥都曉啊？喊你阿爸都曉啊？無見到你欲笑你無？啊？你敢來？你欲笑你啊？啊？你這分你咩對走了啊？啊？Apalagi ini, ini mah orang kentut maknya, perkosa maknya, pandai ngomong orang tapi ndak ngaca. Ah, hari enam ya, lagi,佢講嘢lagi，人強釣人啊咩，就講人个快跑了出去，佢釣了个咩，分个咩對走啊？佢就釣个咩，用隻來子對手，佢隻嘢分無見到賣忒啊，笑你啊！阿爸好喊，阿哥又好喊啊！佢喊个咩啊？阿婆都好喊，阿姆都好喊啊！佢笑你个anak个賣忒啊！哈？啊，賣幾個啊？恁強，你分你咩對走無本事啊？笑你無，無見到，你欲笑你無？該個像你74個人，80恁多，恁多對kereta api，所以將來你啊，你還豬狗禽獸啊，阿姆還吊啊，你欲笑你無啊？阿姆還吊啊！你記得記得，這貨你自家好好啊！阿姆還吊啊！毋識看過幾擺人吊，對著𠊎姆來吊啊！這鋪𠊎姆洗兩个吊，你吊嘛，你就對佢落出吊啊！吊啊！𠊎姆用隻細貨，家己用隻細貨用來子，用來出隻日本不見到麼个，佢笑你啊！阿爸好喊啊，阿哥也好喊啊，𠊎姆笑你啊！阿婆好喊啊，阿姆好喊啊，你無見到你咧豬狗禽獸啊你啊！你阿姆阿姆阿姆你還吊啊？你呢阿姆你吊到你吊你吊你，但是阿姆哇？毋係講了用人，佢騙佢無幾擺好吊啊！你看騙到鐳無用，無幾擺，你識看過幾擺人佢做个麼來吊啊？你阿姆吊你呢阿姆無？你呢阿姆死就佢真來吊，無見到，吊个阿姆用出來幾擺哦！無見到窮个姆哦，欲笑你哦！分个姆對照你還幾個哦，無見到，𠊎个強啊！無見到，吊个姆吊用出來幾擺哦，無見到。你又講啊，个強講啊，你啊！步步吊人阿姆kan？你阿姆吊到佢吊佢單儕姆啊咩？Inilah dia yang perkosa maknya yo, sampai beranak satu anak cowok lahir, 1 bulan kena dia jual. Malu dia, bisa panggil bapak, bisa panggil abang. Mamaknya pun malu, bisa panggil nenek tu bisa panggil mamak. 你欲笑你嘛，無見到？你anak ini, 阿爸好做，阿哥好做啊？叫你死个个人啊，無見到。噗噗噗个姆洗兩出吊个姆啊，你真正無用來去分个姆對照啊你啊，分个姆對照啊！呀，人識看過幾擺个人識看過白个人，出做个姆來吊啊！做个姆來吊了，真正無認識个人啊！呀，你無見到你你欲笑你無啊？吊了你姆用一隻來子啊！阿哥好做，阿爸又好做啊你啊！你姆阿婆好做，阿姆好做啊！你欲笑你無？問你，你面太太隻啊！60零隻看你啊！你出吊个姆人了，个姆分佢吊無本事个，對啊？个姆分佢吊，分个姆對照啊！分个姆對照啊佢啊！對啊，你無這，佢用吊个姆，敢用出隻來子。有一，吂有40年出分無見到送照麼个哇？無見到笑咧。阿爸又好喊，阿姆阿哥又好喊啊！這婆這姆吊，阿婆又好喊啊，阿姆又好喊啊！你阿姆masalah啦，个呀，harian 6呀。佢講𠊎啊，佢个matang pasang先講𠊎無知啊，你莫答到𠊎啊，你恁強答𠊎，答到𠊎買細貨，jadi你𠊎講你啊，你吊了你姆啊，也用隻細貨呀，用來子啊，你哪買啊？你笑你啊，對啊，你笑你啊，阿爸好喊，阿哥好喊啊。你姆笑你啊，阿婆好喊，阿姆又好喊啊，無見到你做到麼幾百尺中間來子，禽獸豬狗阿姆你還吊啊？你分你姆洗兩了，你跳山樓，你出對佢，你吊，你看佢面，佢姆分無好吊个。本隻人禮拜無吊啊，無吊佢姆幾擺佢面，你死啊，你看啊！你看老手啊，吊佢姆吊壞手啊！無見到吊佢姆哦，吊用用隻來子哦。無見到吊佢姆用隻來子麼个哦，無見到𠊎恁強講，哈？無見到吊佢姆用隻來子麼个哦。阿爸好做，阿哥好做啊。佢姆吊，阿婆好做，阿姆好做，你欲笑你無啊？哈？全世界無恁樣男子人出你啊？哈？全世界無恁樣男子啊？答啦，係那，𠊎無咩，佢幫𠊎差不多2日了，佢幫𠊎答到𠊎細貨，答到𠊎買anak對吧？你毋燒，𠊎係毋係？你看𠊎係咩人咯？𠊎係來會罵人咯？你兜儕無講𠊎壞壞，𠊎無睬你啊！你兜儕講𠊎壞壞，𠊎無叫你講啊！連你兜儕聽見，哈？無見到吊佢姆哦，吊用隻來子麼个哦！還講你个妹子，你个妹子都還驚啊！無搞了你个妹子，你叔妹你還吊啊？啊？你个叔妹你吂搞到你妹，吂搞你个妹子咧，搞到你妹子，你个叔妹你都還搞啊咩？你看太太个面， Dia punya mene, perkosa mamaknya ni. Dia perkosa maknya, lahir anak satu cowok. 1 bulan lebih kena dia bawa lari jual. Dia jual, dia malu. Abang boleh panggil, bapak boleh panggil. Kalau maknya kan, nenek boleh panggil, mamak boleh panggil. 𠊎看嘛，啥个笑你啊，無見到。啊，你面太太啊咩？你就叫佢咩人哇？無見到強个咩哦？無見到強个咩哦？个咩無強个落嘴分人个飯婆看啊？啊，無見到還有落嘴嘛？打不online啊？你咩笑你啊？你敢曉講你，你看你面，你兩面看到，你是看幾擺个，就做个咩來釣啊？釣了个咩用師傅啊？你無見到？你師傅去哪欸？你來接啊？你笑你啊，阿爸好喊啊，阿姆阿哥好喊啊，你欲笑你嘛？喊个當巴拉是做麼喊阿爸？叫你是阿哥就好喊啊？哈？阿爸就好喊啊？你姆啊，喊阿姆就可以，喊阿婆就可以啊？啊？喊个妹子是喊个阿姆哦，喊个阿媽啊，毋會講阿婆阿媽無吧？無見到。啊？你妹子，你來接可以喊你啊？你來接可以喊你啊？哥哥啊？哈？哈？哥哥？你講哥哥，你爸爸，你面著嗎？哈？你釣个咩啊？喂，你釣个咩？用隻，你阿姆釣人阿姆，呀？中國人阿姆釣人阿姆啊？出都人阿姆釣，出人出都釣人阿姆啊？你還去釣个咩？个咩無本事分佢釣，步步你愛釣了，个咩對佢釣啊？你佢自家个，呀？呀，師傅買到，買了个師傅佢都自家，佢釣了个咩用隻啊？開刀啊，个咩開刀啊，用隻來接啊，恁老个樣人，jadi个咩開刀，佢笑咧分人問到無見到，上來喊你阿爸喊你阿哥啊，佢咩笑你啊？上來喊你咩喊阿婆喊阿姆啊？啊？Jadi佢敢笑你，jadi个師傅分佢買忒啊，買忒佢都自家啊，佢自家啊咩？呀，釣个咩人，你都看真真个啊，你都攏總看真真，你愛佢，你都愛走啊，佢欲釣人个妹子，釣人个飯婆啊，你識看到幾擺人都啊，你看好好。啊，𠊎無哭啊，無見到𠊎來吧，你就好看啊。啊，無見到釣个咩？無見到釣个咩？無見到釣个咩哦？無見到欲笑你哦，無見到釣个咩哦？用隻來接買哦。無見到欲笑你釣个咩哦？買哦，無人好釣啊，幾擺無好看啊，哈，愛釣都恁樣啊。啊，jadi佢做个咩來釣出來个面哇？啊，你出个面哦，釣个咩面啊？哦，啊，所無見到落嘴發笑巴了，恁多个个，𠊎就个video了，𠊎个朋友基本嘛正啊，啊，你知講麼个無？到了sayang，到了sayang，到了出了這个談个下背个啊，係幾歲人男子人無？第一，佢買分个飯婆人短褲袂下間，短褲袂下了。个妹子个買个，你真聽人講，lalu个妹子買出个，佢都落嘴分个飯婆人，看到个馬來西亞歇到啊。第二日就翻落啊，落分个香港个妹仔。啊，你欲笑你無啊？你敢講人落嘴，你打算落嘴啊？打一下背啊，个小打到下背个，你个个高龍看啊，你个無人好看啊，對啊，無對啊，你對啊，你出釣个咩了？釣了个咩用隻來接啊咩？你釣了个咩用隻來接啊？个咩開刀用个細哦細來接啊？呀，你分隔壁人問到笑你啊？啊，itu無見到，itu mau anak kamu harus panggil apa? Abang atau bapak? Di nyo ena. Panggil mama kau nenek apa mama? Di nyo ena. Dia師傅分佢買都自家啊，分佢買對照啊，langsung啊。你等到分佢愛對照个男子，你就sampah了，臭過sampah，哈？哈？臭無帥無？你alasan了，你無幾擺好釣啊？你姆無佮你共屋了啊？哈？你姆無佮你共屋了啊？你莫講你愛睡目啊，無幾擺好釣了。分阿姆對照，你無幾擺好釣，你莫佮隻隻睡目啊，無見到。啊，你莫隻隻睡目，無幾擺好釣了。你姆都分你對照啊，第一吂好釣啊，開了刀啊。Jadi ka HP，這HP，毋知HP hamil來打，這个video，這个笑都打落這HP个，天天啊，約約个video啊，毋愛釣你个人，連男子人了，無人愛啊，了，買短褲袂合分人，該來妹子毋愛了，又分佢看落嘴啊，啊？佢愛，佢寄信分該李姐這个香港个，姐姐sayang，佢出來分佢哦，分姐姐毆佢啊。哈哈，你愛笑你無見到，係𠊎叫你死个，佢過講啊。啊？愛分你知，人家寄分𠊎video啊，Heriana，𠊎有个video寄分𠊎，還有寄分巴掌你兜儕看啊。巴掌愛笑死，巴掌聽个聲還聽真真个。你去幾歲人了？你還無幾百條，你看佢面上人無？分佢咩對照啊？啊？你咩分佢吊無奈何，才過開刀啊？佢破个咩著細路愛著一條衫攏佢出落去吊啊！佢都無用个來佢，彼吊嘛就吊，佢用个出，彼个像个咩啊？啊？連你用出你个，無見到的啊，用你的啊，你恁樣用出啊？啊，用，結你問你啊？Kau mau dipanggil abang ke panggil bapak？佢笑你啊，人家恁啊？Mama kau tu mau dipanggil nenek apa mama？佢笑你，愛麼个呢？買忒啊？買佢都知了，識過啥？分佢咩對照啊？哈？分佢咩對照，骨頭咧40零歲無人愛啊！這下咧無人愛啊！𠊎講你細到大識看幾擺啊，出去了。細到大識看幾擺个啊，佢出了了，打掉，我這落到鋪了一下背出去了，識看幾擺，你咧識看幾擺啊？佢掉普通嘛，同普通嘛都還沒被掉啊！啊？普通嘛都還沒被，你看見咩啊？你都掉个咩人啊？你講啊，ini yang perkosa maknya sampai beranak-anak satu yo。啊，你姆分你吊到無定定，忒了無見到你分佢對照啊，無見到啊？用隻來寄啊，隻日出來寄吂40日分你賣忒啊，對啊，幾百面分你賣忒啊，你敢講𠊎賣細貨？你甲你姆用出來細貨也為了分你賣忒啊？欸，莫走！哈哈，莫走！啊，你莫走！恁強个！啊，你莫走！恁凶个！啊，你恁強个！呀，你莫走啊！你強走！你還有你个對啊？你還有你三年定了，𠊎無惹你的，你莫哩想个對啊，三年定呀。對啊，你自己來三年定呀，𠊎nggak pernah senggol kamu，你莫惹𠊎呀，三年定呀。𠊎無nggak pernah senggol你呀，就好你莫搣𠊎呀，三年定呀。啊？啊？𠊎udah tua，看你買死啊！𠊎 udah tua，𠊎毋像你啊！東北本人，看你个嘴啊，三年定呀。Iyalah, dia mama sendiri dia juga sikat, ya，三年定呀，𠊎係無搣你啊，對啊。你莫無記啊，欲个死啊，無樣無跡，𠊎緊食手啊，無，對啊。三年定。啊，bini Tampalak udah tua呀，𠊎 udah tua，看你買死啊！𠊎 udah tua，𠊎毋像你啊。呀，毋像你一山啊，對啊。一山不吭幾擺，看人个嘴啊。嘴啊，對啊，無，三年定呀，𠊎無搣你，你莫搣𠊎呀，三年定呀。你ingat-ingat ya, 𠊎先ganggu kamu咯，三年定。Urusan saya sama Miki, sama Muki ya, 三年定呀。Urusan saya sama Muki. Saya harap你莫聽ikut-ikutan三年定。𠊎毋會佮你尋生事，𠊎lawan cuman Muki啊，三年定cuman，連你佮𠊎maaf，oke。你來kali你自家komentar人愛看啊，三年定。呀，自家komentar人愛看啊。𠊎人𠊎毋會佮人多生事人呀，三年定呀。你ingat，𠊎人𠊎毋會佮人多生事。你問佢兜𠊎識佮人Facebook个相吵就佮Muki。呀，Muki个隻个个位。呀，𠊎係無搣你兜，你兜儕最好莫搭𠊎。呀，你兜儕莫搭𠊎。Supaya自家毋會多salah paham。呀，自家莫salah paham啊。呀，自家毋知頭毋知尾，你莫佮佢komentar啊。呀，你莫啊，𠊎你講𠊎老，𠊎無係啦，三年定，memang𠊎老，𠊎兩個孫了啊，呀，三年定呀，老毋老，mungkin你比𠊎又較老啦呀。𠊎細貨了，𠊎細貨已經大哦，𠊎孫子兩隻了啊，呀，𠊎毋會聽你兜儕相吵，𠊎cuman講你知啊，啊，𠊎無搣你，你最好komentar，oke，你愛komentar siapa aja，𠊎無係啦你，啊，你愛komentar愛自家愛弄到思想，你點搞Facebook呀，好搞，無辦法Facebook搞，自家說人愛看樣本來說啊。像這隻幾百面的啊，這隻幾百面的啊，恁煞搞啊，對啊，這隻貨是恁煞搞啊，對啊，你出去都丟人个阿姆啊，無老無大啊，呀，你交Facebook呀，10年交緊丟人阿姆丟个來啊。Ah, ya. Ni makanya Sani Tiang jangan dengar ngomongan orang dulu, cari yang benar dulu, baru itu ah, Sani Tiang, 你正好komentar啊。啊，如果你知啊，自家吂知頭吂知尾，自家吂好langsung komentar，愛先問分明了一點，分明明你正好komentar人壞壞啊。如果你知，𠊎毋係講罵你，𠊎專門講你知啊，Sani Tiang ya，老mungkin𠊎也知嘛，啥講咯，你愛講𠊎老，𠊎無heran。𠊎兩個孫，tapi你隻star高，糟糕人啊，你隻star高人呀，一粒就丟人啊，咩呀，你Facebook哎呀，一到隻，一到百十分佢罵，一到百十咩分佢丟啊。啊，講人个番婆，講人个細伙啊。呀，講人个番婆，講人个細伙啊。人个阿姆啊，你啊，係佢係愛丟人个阿姆，𠊎个喊佢轉，轉來丟，係你本事丟，𠊎帶你丟啊。啊，你愛講真，你無見到你丟人咩啊？你幹嘛把𠊎罵細伙kan？呀，你把𠊎罵細伙kan丟啊？你愛就把講真，你無見到你丟了人咩啊？用隻來指你罵啊？啊？啊？Muki bujang muki orang ndak mau啊！Sani Tiang你隔佢了，你去緊來啊！你出嘴罵人个丟人个阿姆啊！你無來打日了Facebook罵，罵啥分佢罵臭啊！人个阿姆死佢還丟啊！丟無打緊啊，還搭人个番婆啊！呀，padahal𠊎無佮佢urusan咯，𠊎恁久恁久了啲啊，𠊎無live啊，𠊎Facebook semenjak無个啲啊，𠊎就無搞live啊。Tapi你兩三日你揭到𠊎啊，你幾百面，𠊎係無搣你啲啊，你莫搭𠊎細伙啊！呀，𠊎mungkin佢無細伙，selalu愛丟人阿姆，你阿姆還生啊，無見到，你愛講你啊，係你面前你阿姆分人丟啊，就搭你歡喜啊，仰般講說，你阿姆丟人阿姆無？係你阿姆面，你啊，你啊，你阿姆面，你阿姆啲，你面前好分人家丟掉無見到，就搭你恁歡喜啊？呀，做麼个啦？Soalnya你阿姆丟人阿姆啊？Memang佢一生出去丟人阿姆，𠊎等佢幾年還未轉來困天落嚟，𠊎等你丟啊，你本事丟阿姆知啊？呀，你自己來，呀，這貨呀，Sani Tiang呀，𠊎有個無搣過佢，tapi佢就出去搭我𠊎。搭我𠊎，又搭𠊎妹子，搭𠊎細伙啊，無見到。呀，𠊎姐姐𠊎面會像三日四咯，𠊎贏過你啊，無見到。𠊎贏過你，𠊎有兩隻倈子，三隻妹子，兩隻孫啊，你就買幾百，一條嘴分个分，還無人愛，你嘴都留丟人咩啊？無見到𠊎贏你啊！你係𠊎 Tampalak還贏你，𠊎 Tampalak落，最要𠊎行轉兩個妹子啊，啊？你就買幾百，你無見到？你嘴用到你啊，一條嘴，一條嘴兩粒付出丟人咩啊？你呢阿妹你丟到你出出人咩無來丟？呀？啊？你阿妹講，你阿妹講啊，愛你無見到，你講十，一斤愛20，愛20幾啊？啊？你愛來講愛分老友你Andrian丟掉，𠊎無辦法無見到，𠊎笑你啊！阿生你連你想太太啊，𠊎連粒無吐啊！喊人家看你啊，丟你呢阿妹，丟你單儕阿妹，丟用隻倈子啊！你用隻倈子了十，用出30日你來賣啊？啊？𠊎驚講無見到人啊，你來賣啊，你笑你啊？哈？你笑你啲，你分人問到，別人問到啊，你啊啲啊？哈？Bang, ini mau dipanggil bapak ke panggil abang？你來出問你，你欲笑你無啊？啊？Mama kau mau dipanggil mama ke mau dipanggil nenek? Soalnya anak kau keluar dari rahim mama kau. Ah, benih-benih kau. 欲笑你嘛無見到？啊？你欲笑你無啊？啊？你恁痛啊，兩隻妹子欲Tampalak，欲Tampalak，管你無事啊？啊？欲Tampalak用出，欲Tampalak，benih，欲benih，管你無事啊？阿生啊，Tampalak欲丟你呢阿妹啊，欲像你丟你單儕阿妹啊？無見到你聽真真啊！𠊎講你啊，你還無見到，𠊎無吐吐咧。𠊎看你欲笑你無啊？哈？𠊎Tampalak欲分人問啊？Bang, itu anak kau apa adik kau？係你是分人問吧？呀？你分人問啊？你乜分人問啊？哈？Itu mak kau mau dipanggil nenek ke mau dipanggil mama? Benih-benih kau, ha? Kau sama mak kau lahir punya. Hai kurang ajar, mau你幾百面丟你，你衝啥死，你過講啦。啊，教你等笑你啊，啊，每隻番婆人教你笑你啊，丟人个阿姆啊。啊，無見到，你還強講啊，還過強講啊，哎呀，還有了嘴嘛你，你小弟嚇得个啊。啊，到了樣，到了樣，到了樣，也上還吹哈，無見到你欲笑你啊，𠊎打巴拉姐姐，分你多少，騙出，毋會分人溜到樣，不嘴分人看，落嘴分人看，出你啊，啊，放不online開去出你啊，你欲笑你嘛？買短褲袂啊，分人个番婆有你啊！啊，你毋會看見嘴你敢罵人，敢罵丟人个，你欲笑你啊？啊，你欲笑你嘛？啊，你做隻男仔人，你欲笑你嘛？你分𠊎隻番婆人講你，你欲笑你無啊？也無見馬路嘛，你無笑你見哦，這感覺番婆人相吵的，你都無笑你見哦啊？呀，你這面幾百面啊，都無，毋識見過幾百啊嘛，今日點點佮番婆人相吵，搭番婆人，啊？啊？該你姐妹毋會睬你啊？姐姐sayang，姐姐sayang啊哈？哎，分佢看，佢毋會看啊？哎呀，對，maaf姐姐，你欲笑你無啊？哈？你莫講𠊎打巴拉嘴細細，𠊎打巴拉嘴細細的哦。𠊎打巴拉嘴細細，還用用啊，妹子啊，老費無變个，𠊎講會無，你曉講會無先生，𠊎講強講會無先生啦。呀，你曉講𠊎打巴拉嘴細細，𠊎打巴拉嘴細細，還用用啊，妹子啊。還係像你一條嘴兩粒福丁个都，掉掉緊來掉你阿姆啊，哈？掉你阿姆，你掉你單衫阿姆啊？你欲笑你嘛？啊？打巴拉恁有老婆掉啊，tapi毋會像你掉你阿姆哦。無見到？哎，你下去無見嘛啊？係啊，你Facebook都，你都10隻阿姆分你掉啊，掉毋到人个阿姆，掉像Facebook罵人掉人阿姆，你捉人阿姆來掉啊？你幾多好有用个人無見到，哈？你分人阿姆visa攏洗了，你出落啊，出嘴掉啊，掉人阿姆無本事啊，連人阿姆用細份來開刀啊？啊？笑你啊，你啊，你分人問啊笑你啊，abang mau dipanggil bapak atau panggil abang啊，你笑你無啊？用出來只喊阿爸好，好喊阿哥好啊，你欲笑你無啊？Makanya你毋係細貨裡，你出來自覺啊？啊，連你狂下了，出來狂下了啲，無幾百好掉啊，該國家無幾百好掉啊！你看人家廟嘛，有個無你好掉啊，哎呀！你咧，幾百面，你咧面裡面做，你看啦，咧幾百面，毋識看過幾百面，你看佢面个目珠，你都毋識看過幾百面哇？看佢幾多強掉人阿姆啊，你啊！呀，𠊎看你幾多強掉人阿姆啊！人个阿姆你無本事掉，你捉人阿姆來掉，無見到講話無先說掉，毋識賠鐳啊，哎呀！你曉講啊，𠊎曉講啊！啊？你啊，kalau𠊎兩阿妹只係打巴拉用出咩，用出過你無事啊，asal𠊎打巴拉毋會掉个咩啊？毋像你掉你單衫阿姆啊，你聽真真啊！呀，毋會像你單衫掉你阿姆啊，掉你單衫阿姆啊，𠊎打巴拉，細个兩阿妹只係打巴拉，毋會打巴拉過你無事啊，asal𠊎打巴拉毋會像你掉單衫阿姆啊！啊，你聽好好啊，毋會像你掉你單衫阿姆掉出用出隻例子啊！𠊎還過強講無見到，呀，𠊎毋會騙你，𠊎毋會騙你啊，𠊎毋會搣你，𠊎毋會搣你啊。Tapi你udah kelewatan了啊，𠊎無搣你啊，你答應𠊎啊，答𠊎細貨答𠊎啊，答𠊎賣細貨，你恁強，你單衫賣細貨，你毋敢講你答應𠊎，啊？啊？你當朝你live你講𠊎，𠊎面像个三月四咯，哈？𠊎面像三月四咯啊！𠊎還有細貨啊！𠊎細貨還有啊！哈？𠊎細貨五隻無見到，𠊎兩隻孫啊，𠊎還養你啊！𠊎毋像你啊，七40零歲分人愛對照啊，對啊，40零歲，隻男仔人分人愛對照，對啊，毋係好男仔人个，臭過白，臭過三巴，垃圾國，kenapa Bukit tahu jual anak，𠊎 mana tahu佢曉講个jual anak，𠊎該曉講佢jual anak，毋會salah。啊？Apa yang dia omong saya balikin，𠊎毋會salah。𠊎毋會見佢罵。啊，你罵𠊎無用，無見到。你罵𠊎你無用啊。呀，你罵𠊎你無用啊。呀？啊？你罵𠊎你無用啊，無見到。你愛講敢講𠊎，自个話了無見到，𠊎還過強講啊，毋使賠鐳啊。哎呀！啊？啊？啊？啊，你來買幾百，你莫驚，小李啊！啊？你小李啊？啊？你小李啊，無簡單啊？毋怕，立下現啊！你勉強立啊？莫驚，電子哥。 Saudara kita. 啊？呀，愛做明星啊，釣人釣佢，但係阿妹人，你愛小李無啊？分你edit到啥人衰啊，都夠咩？欸，咩啊？佢這位啊，說𠊎，我這話𠊎，毋會聽佢話的。佢說𠊎，佢巴到𠊎無看啊的。佢說無，山東阿公巴佢，你莫說到，欸，罵Tampalak，你做你罵，你莫罵要翻頭啊。Tapi masih lanjut。𠊎看佢看一遍，𠊎bukan無你罵个live，𠊎就你罵个live。你看𠊎看个live。啊？呀？Kata soso kok pernah lihat pet kok bisa jual anak, bisa lah. Dia kan kentut maknya. 𠊎 terang-terang𠊎講會無sensor，𠊎對你出你都啥呀，𠊎講會無sensor，soalnya這貨忒沙膠了啊。呀，這貨忒沙膠个土哦，這忒沙膠kurang ajar了啊。呀，忒个kurang ajar了這。呀。也忒个kurang ajar个人啊咩？也忒个kurang ajar這，你出出釣人个啊咩？啊，你出一分佢去吧？啊？你出一分佢去啊你？你出一分佢去，出出釣人个啊咩？釣人个啊咩啊？啊？你到隻啊咩分你釣了？啊，山東阿公哎，就釣个咩？就罵山東阿公啊！𠊎Tampalak哎阿妹啊，𠊎妹啊，哈，九哥阿妹啊，往擺你罵罵David Chin，你這咩講釣个妹啊，哈，還有啊，到這你罵啥就講釣个妹，jadi你無本事釣啊？你那阿妹你最出釣，你出呀，你單儕釣个妹啊？無見到，你單儕釣个妹啊？你敢講呢？啊？你敢講个？無樣無隻咩anak，你𠊎咩敢講你恁啊？你𠊎立个你面太太咩？釣个妹人啊，你orang perkosa maknya yo。啊，仰般？啊？你ndak senang你轉來恁啊？你ndak senang你轉來啊，無見到？𠊎釣你，你ndak senang你尋𠊎你轉來啊？𠊎看你有幾多本事釣啊？啊？𠊎看你有幾多本事釣啊？啊？啦，當苦个，𠊎tetap啦，阿妹kata mama sini deh，𠊎立衰分佢啊，你啊，𠊎立衰分你今日啊，呀，你幾百面你還欲釣人个阿妹的啊，𠊎就立衰分你啊，不夠，啊？你還欲答人？你還強講𠊎？啊？用答？啊，你還強講𠊎，𠊎還過強講你啊？你曉講𠊎，𠊎阿Johnny Andrew釣𠊎幾百塊，你釣你咩幾百釣飯飯咩？釣啊，用隻來錢來買係啊，你豬狗啊，你咩老了無本事，無苦無本事，人啊對啊，哪會開刀啊？呀，哪會開刀啊？你無見到啊？啊，你咩分你開死啊？啊，立衰你啊！立衰你啊！無見到？來啊！來啊！𠊎沒有勸你，該招數立當苦个親戚啊，咩𠊎啊！啊，𠊎愛毋愛知啊？立下去啊，無見到啊！啊！啊！你該毋識見到白，騙人个豆腐咩吼？哈？哈？你咩好樣啊？無見到啊？你莫一出這釣人个咩啊，講人壞壞啊，講人壞壞無目的，𠊎恁強講你啊，𠊎咩曉講人無見到呀？𠊎真強講你啊！你電子，呀？毋使鐳啊！講壞會毋使鐳啊，無見到，講壞會毋使鐳啊，恁啊！呀，自家講壞會毋使鐳啊！你有幾多本事講啊？咩啊？無見到立啊，立本庫哦，無見到釣个咩哦，用隻來子哦，無見到釣个咩哦，啊，釣个咩無見到啊，無見到啥豆腐嘛，係講幾百咩屁啊豆腐哦，無見到，欲笑你哦，無見到釣个咩哦，用出隻來子哦，阿爸好做，阿哥好做，你欲笑你嘛？你問佢欲話你無腦血？啊，你个目珠子哦，你無幾百好釣，你看啊，个咩對佢叫了啊，無幾百好釣了啊，咩啊，無見到。𠊎表你風聲啊，你還強強幹，看佢地上做上做，當巴拉飯婆立你斷褲啊！啊，你莫金三電機嘛，莫金生，哈？你恁強講啊，恁強恁你恁啊，你恁強講啊，恁強恁你啊，啊！你𠊎就講你啊，你莫講你恁電機，𠊎還過強講啊，無見到釣魚咩用隻來子哦。分無見到賣哦，無見到分隔壁人問到，你愛喊你阿爸，還係喊你阿哥哦，種都若種哦，哈？該若姆釣出來，仰般哩哈？愛喊若姆阿婆，還係喊阿姆啊？死个人啊，過樣啊，你無見到？你死个人過樣啊？但係阿姆還釣啊，你死个人過樣啊，哈？死个人過樣啊，你無見到？你但係阿姆你還釣啊？哈？𠊎叫你死个人過樣啊！人係搭人个飯婆啊，𠊎過強講你啊！你電機哥，人係搭人个飯婆啊！哈？你啊，電機嘴無人愛分你釣啊，都該下背个落啊，落到彈个一下背啊，你欲笑你無啊？幾百面你，你來幾百面人欲笑你啊，你个人欲笑你啊咩？學佢電話，分阿孫你接落佢短褲哦，佢吂識電幾百哦啊！啊，呀，無見到呀？啊，你真強啊！𠊎不分你做初六吧？你啊，聽過初七啊，今日都分你初七、初六吧？你啊，無見到你啊，你聽好，啊，你看佢面都，佢面都，釣魚咩哦，用隻來子哦，毋使笑你哦。無見到釣魚咩哦，魚咩分佢釣，無本事對佢走哦。無見到魚咩對佢走哦，無你好欺負佢哦，佢賣个生活賣个欺負啊咩？出來換一個个面，看真真啊！𠊎敢喊你啊，無見到？你orang entot maknya tu sampai beranak satu ah. Ha, anaknya dijual. Kena tetangga sama maknya tanya dia anak itu, kau itu mau dipanggil bapak ke panggil abang? Beni-beni kau ah, kau sama mak kau punya, kau keluar sama mak kau punya. Ha? Jadi mau gimana panggil? Ha? Dipanggil nenek ndak bisa, dipanggil mama bisa. Jadi mau gimana panggil? Ha, panggil kau bapak juga bisa, panggil abang juga bisa. Ha? 無見到？哈，𠊎真強講你啊，哎呀，你毋知Facebook个講啊，還過強講啊，哈？你先搣𠊎个，𠊎無搣你个，你罵𠊎當巴啦，你搭𠊎，搭𠊎，搭𠊎師傅啊。𠊎還欲搭你罵你兜儕無客氣啊，你聽好好你兜儕个，你兜聽好好你兜啊，佢罵你兜還欲分𠊎念到个，你無客氣啊？哈？呀？你聽好嘛，無見到个，你先念𠊎个，你个當巴啦上去，你搭𠊎个，𠊎欲搭你罵你兜儕無客氣啊？Panggil阿婆嘛就係了。Jadi佢毋知愛仰般喊啊，jadi佢panggil bang pak, bang pak, abang就bapak啊。Ya, abang就bapak啊。你出來仰分佢搣對照啊？死个个人，你做隻男仔，你40零歲分人愛對照了，你就會sampah了啊，無見到？Sampah了啊，ya。𠊎當巴苦苦喊欲分人愛對照啊，還出你啊，ya。Sampah了啊你啊！臭到sampah bangkai啊你，你臭到bangkai啊，你咧，你咧，笑你个面，你看，你啊，你敢講出來看？佢姆就被釣到無本事，佢姆對佢走啊。佢阿姆釣人啊，姆無，佢就出去釣人啊，姆，佢就釣了佢姆了。呀？哈？你愛講个，天天嘛，𠊎無masalah。哈？無見到，𠊎恁大啊，𠊎有老公啊。哈？Emang𠊎恁大分你看呢？嬌子啊！你好看你姆老吵恁吧？係啊？哈？無變咯，廢話，佢又無，佢無先生，𠊎還過叫無先生啦，𠊎人个出毋會罵人呢，你識看𠊎咧，𠊎罵人無？你都阿妹隻烏雞巴啦，阿妹隻搞笑个地方，哈？你就幾多儕搞，罵𠊎當巴啦，還無到自家無係啦，𠊎毋會pusing你兜生事啊。Tapi咧咧幾百面，佢還罵當巴啦，愛答𠊎啊。哈？愛答𠊎，愛答𠊎妹子啊，答𠊎細伙啊。啊，佢幫𠊎兩隻妹子屋下係當巴啦愛種無？當巴啦愛種，毋係管你嘛，愛死你無見到啊。哈？Asal𠊎當巴啦，毋會像你看啊，毋會釣單儕阿妹啊。呀，毋會像你兜釣你單儕阿妹啊，對哦。𠊎當巴啦，毋會像你啊。愛吊單儕阿姆啊，就這你無見到的啊？啊？逐个非典地方立先起來吧，毋怕你分，零食分佢。你看佢來幾百年，你笑你啊？啊？你答啊，你還講𠊎，𠊎養過你啊，𠊎當巴拉最細細，當巴拉最細細養你啊，還養兩隻妹子啊，養過你一隻烏嘴啊，無人好吊吊若姆啊。啊？你無人好吊，你吊若姆啊？無簡單，你愛笑你無，兩个講你啊？啊？你愛笑你無啊？啊？𠊎講你哩哈，padahal你隻老嘴四十零歲了，毋識吊過，別都吊單儕阿姆啊！𠊎當巴拉最細細條還養兩隻妹子啊！Padahal你無嘴了，你嘴啊，你一條嘴兩條腹肚都係吊你單儕阿姆，你愛笑你無啊？啊？你愛笑你無？無簡單啊？你愛笑你無啊？啊，你敢擺出若面了咩？吊了若姆啊，當巴拉，當巴拉愛最細細條還養兩隻妹子啊！你愛嘴一條啊，兩隻腹你就都吊若姆啊！你吊你單儕阿姆啊！啊？啊？你愛笑你無？還有落嘴無啊？Video有个做烏夫啊！出了个sayang，到了sayang，到了sayang，還敢無啊你啊？你愛笑你無你？哈？無人啊？哈？哈？毋怕，Indah Permatasari你學佢點怕？你學上个Indah Permatasari，你做你學啊？哈？哈？Kalau你tahu sosok Suni Jap terus sosok Susanti teh mau ditaruh di mana? Tolong sing liu ha你到你durian。哈？你無見到，毋係在若面幾百面，人家變到沙頓褲了啊！你無聽，哈？你要變你都沙頓褲了啊？哈？你愛笑你無？哈？你莫看若面啊！你恁會吊若姆人了，若姆分你吊了無tahan都對你走了。呀？哈？你啊，你毋愛笑你个面啊咩？你來幾百嘴咩？幾百嘴，你還幾百嘴的？個雞有rasa無姐姐？個雞tetap有rasa，Novi無rasa啊，毋愛用兩阿妹姐，毋愛搶佢來幾百嘴的，無幾百我吊吊佢單儕阿姆啊。呀，佢吊佢單儕阿姆，你啊，你看佢面，你看佢面，啊，無看過幾百句啊，上啊，昨日來分佢姆對照的，無幾百好看啊，啊，佢無幾百好看的，對啊，對啊，啊，佢無幾百好看的，對啊，啊，佢就都狂个了，賣細貨啊，哈，賣个姆分佢姆到operasi啊，真棒。啊，佢殺到死个，佢你死个，對啊，你死个，天都還沒收你啊！啊，會天都收你啊！啊，會隻師傅討人个飯婆幾百塊个就你啊！對啊，macam个video還有嘛，macam，到了師傅，到了sayang了，又出了，macam都會笑死啊！Macam嘛就看咩，殺幾百毛，無見到啊！啊，無見到，扯嗎？啊，扯啊！啊，你等下screenshot分佢聽咩？分佢看啊，短褲嘛，白毛啊！咩啊？你啊，短褲佮白毛啊！啊，分你看清，看夠夠啦，無見到？𠊎學來教書了啊！啊？有看到無見到？短褲，哈，你還白，你到短褲佮白毛，你都無用了啊？咩？無見到？啊，你聽講無喲，你喲，哼。你當師傅，你會殺白毛咧？啊，佢雞毛咩？咩？分佢屁啊！佢無幾百好吊，分佢姆對照啊，對啊，佢姆分佢吊無合適都對照啊。𠊎短褲借，𠊎短褲苦出立人呢，皮昂。啊，也都師傅啊，殺白毛師傅，佮殺短褲師傅啊，咩啊？對啊，你隻師傅對啊，啊，殺到白毛落去了，對啊，啊，tetap雞毛啦，你拿啦啦链，你毋係雞毛啊，你看看你雞毛啊。 有機會啊。 啊，𠊎這係愛借來無見到，你還𠊎面前，𠊎無變你連幾百个徛落你面去啊。啊，這就分你看啊，愛講人家，那是叫你追去。啊，你怕你做啥講佢的？啊？啊？啊？毋怕你講佢的啊？啊？你分佢講佢的，毋怕肥肥的嗎？你這樣分佢看，毋怕？啊，𠊎分你看啊，你還看，太太在你面啊，無見到，也無見到吊佢妹哦，perkosa mamaknya哦，無見到喲，anak durhaka。𠊎叻無吐欸，𠊎看你會小禮無，你面叫隻啊。吊若妹人啊，你會小禮啊，嫌人个老公，嫌人个番婆，單儕種毋生人啊，無見到你啊，對啊。𠊎敢敢講你啊，𠊎毋會搣人，毋會搣人，無見到，對啊。𠊎毋會搣你，又毋會搣你啊，對啊。你莫搣𠊎，就莫看面子白面，看面沒子啊你啊，哈？哈？𠊎無搣你，你講𠊎講恁好呢？哈？𠊎就分你氣啊了啊！哈？哈？𠊎分你看啊，你分你兜儕看，哎，其實就分佢嘛看毋怕。對啊？啊，𠊎分你看啊，你來係幾百面吊佢，吊佢妹人啊，你orang berzina sama mamaknya tu. Inilah orang yang berzina sama mamaknya nih. Hah? Ini orang yang berzina sama mamaknya nih, sampai lahir anak cowok satu. Kurang ajar ndak? Dosa apa kau belum kena karma kau? Sampai kena usir mamaknya. Eh, 麻煩無啊，無見到，𠊎看你會小禮無啊？恁啊，𠊎看你會小禮無啊？你毋係就真搭咗你Andrian个名啊？你還搭你還未出來啊？恁啊，你這無屋下歇啊？你歇你个大雞排啊，你啊，也歇你出來歇，恁啊？哈？就講恁近你都毋敢去尋？哎，歇𠊎兜哩恁樣呢，也會笑你笑死啊！你做隻男仔人，你嘴無人愛，你嘴了，你嘴就無人愛了。哈？哈？啊，你毋係要該啊，毋係要講恁多啊，你啊咩？食狗血啊，無見到。你做生人，𠊎佮你徛腳啊！啊，你會恁強講，𠊎都毋會搞那位人了啊！對啊，𠊎賣電子賣狗了，Facebook佮你講啊，哈？𠊎愛自打自打，𠊎就愛做賺多多鐳，做頭家做你妹子啊，你啊，萬一你都對人分你妹對照啊！啊，你分你妹對照，人敢出啊？無論你賣細貨就記錄啊！𠊎講你啊，無見到，哈？哈？你步步也都吊你妹啊，你妹分你吊無本事啊，這就會記錄啊！哈？哈？哈？你會小禮無啊？出世啊，40零歲，愛50來，買幾百人識見過啊？啊！一隻幾百人吂識看到，你看吊你妹老伯啊你啊！你買普通嘛，普通嘛，買分你吊死。啊？你會小禮無啊？另外就分你封神嘛。分你封神啊！Biar sekalian阿妹你朋友家家你共下白帶做有看你啊！啊？你愛封神啊？毋怕啦啦，啉你好佢等毋怕。啊，把阿番婆捽佢雞毛啊，辣包辣斷褲啊！哈？你講佢等毋怕咩啊？辣斷褲辣落去啊！𠊎都學人个招數厲害，無變个，無見到。你還有你還有家己个人，𠊎放你說白了。你聽好好呐，老結幫叫你聽好好的啊。家己个人來，𠊎就放你啊，放你落，你放你落說白啊！你看𠊎無騙你，你莫叫我來搶崩擺的啊！𠊎搭煞得人手毋敢甩的啊！啊，你莫看，𠊎都等你做白帶分人家看出你个人有用無啊？佮你共下做事曉看人面，你做隻男仔人有用無啊？哈？連你都有看啊，家兩家己人你就看了無見到，連你捽雞毛佮辣斷褲的無見到的啊，家己人你都看人面說白後尾搭緊啊！𠊎無騙你啊，𠊎講个白點𠊎都有做無見到，𠊎毋像你像講無做个啊，哈？𠊎毋敢擸人，𠊎乜想入啊！Itu bulu apa, bulu pepek, asal tu agung，你天天都愛被切切切雞毛，佢正曉點啊？Ya，正曉點啊？Ya，毋識見過幾百人了，毋識見過幾百人啊，同𠊎一吊人啊，咩出去哦。啊，同𠊎一吊人啊，咩出去啊？把把把把衫烏白毛了，就把把衫短褲啊？哈？哈？你恁強講，恁強發，你係咩？要好，要做，毋係啦啦，你做有个的。就你一粒一頓可分你燒白無？家己个日佢燒熟得有去了啊！你聽佢好好，家己个日你無騙你，你家己个日你這个看見了，𠊎毋敢答你，用熟得𠊎佮你賭啊！毋記得你聽好好啦，你聽好好，答你就定啊！啊？𠊎無路無查不來，老廢話。𠊎無路毋識查不來，出來還有都出去吧，𠊎無路到。啊？哦，你這个還有好對誰？你看你東西湖啊，你分人出雞毛，你都叫不睡了啊！𠊎無騙你耶，還有好出嗎？多留洋，多留洋，洋多留洋，多留洋，哈？多留洋，你就答佢話，多留洋，多留洋，多留，好多無分你出來的，彈你个下背个啊，你雞排面沒掉了你。我雞排要掉啊，你要追分人看啊，放不online啊，你要笑你無？無簡單，你要笑你無啊？還講咩嘢video啊？哈？還講咩嘢video啊？買短褲袂曉分番婆人，哈？番婆人靚到還叫下不追分看，你要笑你無？幹嘛來笑番婆人啊？你要笑你無啊？𠊎講你啊！你莫將喊我當巴拉不追，特別你到時無本事調出个video啊！係你啊，切切啊！𠊎講你啊，𠊎敢講你？啊，𠊎敢講你？忒少啊！你連个阿妹就擸你地當啊，放你死！你等起來了，還有熟得欸，還有熟得啊！還有熟得啊！無見到，過了，你放起來！啊？你放天來啊！𠊎毋答你，𠊎乜想接啊！你恁樣講嘛？啊，連你無，你本人乜對焦了，對，你本人乜對焦了，無雞排好掉了，對，無掉个老雞哦，對，啊，你都狂个哇？啊？你都狂个了啊？哈？𠊎無吐欸，看到阿公你可以看啊，𠊎無吐了咧，就擺看佢笑笑你無啊？該你可以開頭看到面啊咧吧？哎，看佢欲笑你無，分𠊎喊佢強強个咩用得細貨啊？呀，你可以看，看到阿公你打到嘴看𠊎無見面啊咧。毋會像佢立了人見面，佢都毋簡單个人啊，𠊎無見面啊，jadi𠊎愛看佢欲笑你無啊？啊，Facebook个tetap有个kawan个啊？啊？欲看你欲做隻男仔人，你欲笑你，你分𠊎隻番婆，你喊你強你咩掉你咩用隻來子，你都叫擺衰了，叫擺笑你了啊你啊！啊，你敢欲掉？見人你愛咩你掉啊？你還出去講你，你欲痛啊？哈？你乜還生，你還掉人啊咩？該咩你補補一破，你乜死了，你就落一掉啊，無見到？哎呀，講話毋識賠鐳啊！哈？講話毋識賠鐳啊，無見你講个1斤个，你100斤啊，當巴拉，再細細條啊，當巴拉養你啊，還用兩阿妹子，還像你一條嘴，40零歲一條嘴，毋識見白的啊？哈？就掉，古時陣都掉你咩啊？古時陣都掉你咩？你嘴啊，用到細，用到細，還買啊？𠊎當巴拉，再細細條，還用兩阿妹子啊？啊？你朝晨當朝講个咩？𠊎面老四咯，三四月四咯，𠊎面3月四咯，𠊎還養你啊，有幾多？哈？𠊎細貨五隻啊，兩阿孫啊。你就買幾擺？啊，你就買幾擺，你就掉，這兩阿孫都掉你咩了？啊？啊？你就買幾擺，你就掉嘴啊，可是掉你咩人啊，人家咩你敢掉毋到，你就掉你咩了？呀，untuk出掉你當啥咩啊？哈？你出來你欲笑你了，你恁樣講，你講啊，今年20幾啊？哈？連你愛講啊，細貨，嘿，你喊𠊎當巴拉去，但係當巴拉細貨，毋係當巴拉細貨，管你麼事啊？Asal乜佮你用就好啊？哈？Asal乜佮你用就好吧？𠊎佮麼儕用管你麼事啊？𠊎還係像你啊？哈？無必好掉掉阿妹啊？哈？無幾擺好掉你掉你當啥阿妹啊？𠊎敢講你無見到？𠊎講強講啊，你恁啊，你恁欲掉你阿妹啊？哎，本事轉來掉無見到，來講了你六七五六年有了啊，你還真个愛吊𠊎命啊，你轉人敢轉敢？啊？係你敢轉个送你啊，咩送你送啊來吊，愛本事吊啊，無本事吊啊，你也無見到。啊？你愛本事吊啊，無本事吊啊？啊？你無本事吊啊？無吊人阿姆無本事吊，你就吊你單儕阿姆了。你這還分人姆對照个人，這你真正做垃圾人啊！垃圾法，垃圾來勁，40零歲分阿姆對照，就真正sampah了啊你啊！Sampah了啊你啊！愛到你啥都冤枉啊，對啊，sampah童年哦，你就冤枉啊，帥哥！啊，你叫帥哥人啊你啊！啊？帥哥啊你，你知你帥哥無？帥哥啊，40零歲毋識見幾擺啊，見到老幾擺啊，見到佢單儕阿姆幾擺啊，你也無見到。你對著𠊎講話無成熟咯，你愛恁樣愛恁樣哦，啊？𠊎面要像死咯，三日個人愛死啊，𠊎anak五隻啊，𠊎孫子兩隻啊，𠊎還像你啊，啊？啊？𠊎頭擺啊，嘴尾細細啊，養過你還用兩個妹子啊，還像你一隻嘴40零年个嘴了，毋識吊過幾擺，毋識吊過烏白个，就吊到老白吊你單儕阿姆啊！這你別日莫真吊人阿姆啊你啊，你別日莫吊人阿姆，你吊人阿姆，你敢敢轉來吊恁啊？啊？你吊人阿姆，你莫單儕轉來，愛不敢敢吊啊？啊？𠊎毋係講佢無，都係王阿姐啊，Indah Permatasari，佢jual anak，逐日乜吊，日乜吊，用隻來寄賣anak，就寄屋啊。對啊，Indah Permatasari，𠊎毋係講佢無，都係王阿姐，香港識啦講咩？佢無本事寄kontrakan，佢分佢姆對照啊，佢姆頂係佢補補也轉來，做補補也做佢姆來吊啊。啊，分佢姆對照啊，用隻來寄啊，分tetangga問到啊，哈，bang ini gimana？哈？Panggil bapak bisa, panggil abang bisa，佢講啊，哈？Terus mama kamu panggil nenek bisa, panggil mama bisa, mau gimana bikin aktanya佢笑你啊，該細貨用出出佢來賣忒了。呀？也來寄分賣忒啊，𠊎恁強講無見到，你要講𠊎賣細貨，𠊎比你都強過強過恁啊。啊，𠊎愛賣細貨，𠊎細貨五隻還跈𠊎啊，無見到。大了，𠊎來寄咩28歲、29歲了喲，你還有麼个幾擺？啊？你有麼个幾擺啊？無啊，出點，你隻嘴啊你啊，你隻嘴吊你單儕阿姆啊？啊？做麼个點點講恁機智，姐姐𠊎還知啊，羅非昌佢欲知𠊎當巴拉都係个這樣啊，就還知啊。佢恁講个喊，機智機智𠊎當巴拉，兩隻妹子，巴拉佢啊，愛無啥个機智，都40零年轉時間別啊。愛欲吊老伯啊，吊佢單儕阿姆啊。問佢欲聽啊，吊到佢姆，佢聽吊人阿姆。啊，佢聽吊人阿姆kan，啊，就講啊，佢恁欲聽啊，當巴拉不嘴啊，落嘴啊，當巴拉不嘴，落嘴，幾多年，已經五六年、七年來了吧，分你兜喊到一隻video你兜儕無本事吊出來啊，哈？一隻video你兜儕無本事吊出來啊，莫看面子擺面，你笑你啊！毋係笑你，𠊎這video𠊎會吐啊，叫隻叫隻你面啊，𠊎敢笑你perkosa mama kau啊！無見到，等到𠊎敢笑你，𠊎欲驚了哈！你要做初一，𠊎要做初二啊，你恁啊？啊？你做初一，𠊎做初二啊，無見到你聽好好。 Mama, ini kok kayak sisir, Mak? 呀，你做初一，𠊎做初二啊？哈？你做初一，𠊎做初二啊？哈？𠊎欲叫你毋使遮面啊！你今日面都叫隻了啊！啊，你毋使看面啊！番婆人，無男仔人分你做衰啊！都大男仔人，男仔人，都要噗噗吊人个咩？做麼？還佮人个老公相吵，就做人个番婆來啊，做人个細貨來啊！你啊，你欲笑你無？哈？毋使該，毋使該啊！毋使看你面啊，毋使啊！哈？啊，𠊎做到，反正你看𠊎搞Facebook，𠊎實在說你們，你兜儕無妙，𠊎係愛罵人kan？𠊎係愛罵人啊？你無騙人，你係山口洋係無見到𠊎，到你面前𠊎看你有幾本事屌啊，𠊎都想看你一到本事屌个字啊！你都會唱个哦啊！𠊎無騙你欸！你係新高啊，無見到𠊎，到你面前𠊎看你有幾多本事屌啊，同𠊎去屌人呢，毋屌人呢，番婆啊！呀！𠊎看你有幾多本事屌呀，無見到。你巴生个子啊，你乜知你新高啊，係你往擺你無轉坤甸个，你轉坤甸人敢見人恁啊？還幫你來報你啊？你欲笑你無？啊？你Facebook凶人啊，Facebook凶人啊，轉到坤甸啊，對，你轉到坤甸啊，對，你還毋敢出啊，敢幫你報你啊？幾百面你欲笑你無？啊？你欲笑你無啊？啊？啊！𠊎等偷偷，𠊎等大哥你愛死啊！啊，真正無分你看就好啊！係啊！你恁痛？係啊，你恁痛？啊，你吊老子無念頭啊？啊？啊，你吊老子你無念頭啊？你無凶人Facebook个無用，恁啊，無見到。像該幫你轉到坤，你見到廟下龍啊，你轉坤甸，你記得記得無？你還幫你報你啊？你驚分𠊎當巴拉打你啊？對啊，alasan啊，隻隻靠天啊！啊，𠊎轉坤甸一心講，幹嘛的？你還幫你撞你啊？你愛去敢敢打下來？𠊎無騙你啊！你乜打个打个拳頭過，你都無殺个幾百個，就打你面孔啊！𠊎毋敢打你面，𠊎甲你賭啊！愛敢到𠊎面前个字啊！呀，你無見到呀？𠊎恁久𠊎乜打理你了啊，哈？𠊎乜聽你了啊？呀，點手个，𠊎就个乜睬你了啊？呀，你記得記得，𠊎搭你說大間，你是都𠊎點手，𠊎乜打理你多少了个？𠊎 Facebook有个，𠊎還別壞，𠊎 Facebook見毋準啊。呀，𠊎你是都𠊎乜搞Facebook，乜練人呀𠊎，年輕，講𠊎，你乜𠊎乜放你啊，你坐个打人啊！你無愛見到會配啊，無用啊！𠊎剛剛講你，你無用啊！你死過三百年啊！你得了不單啥乜對你走啊，對無見到對，你一定要想了啊！啊！你一定想了啊！分阿姆對走，你超過个三百了啊！冤枉！啊！𠊎當巴拉恁久恁久，毋會分人一對啊！呀，你聽好啊！𠊎當巴拉分人到个講到恁久啊，毋會像你分人一對走啊！呀，有嘴莫講人啊！你有嘴你莫講人啊，哈？呀，你有嘴你莫講人啊，啊？啊？照鏡你，你無見我照咩？啊，你分到隻番婆人出了寂寞了，無見到？𠊎請問你啦，分到隻番婆人出了寂寞了啊你啊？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 莫客面幾百面啊！莫客面啊！你有客毋客面，面都走出來啊！落斷骨立緊幾百立緊名出名啊，吊單啥咩啊？毋係，毋係客面了，無給你出名了啊，你無吐啊！𠊎等攏總看啊，看聽聽𠊎講，愛聽聽聽見人𠊎講你啊，你吊你咩用隻來姊妹啊！𠊎親強講啊，你也無見到。呀，你聽好好的啊！啊？呀，無見到呀，無客面了，啊，客買幾百，你都 pemerkosa orang tua了啊，你還客幾百，還客面買幾百面，白無切了，斷骨立了啊，名聲好聽哦，吊你咩用出來子啊？啊？你還愛吊人啊咩啊？你看𠊎係罵人無？𠊎一塊無人係罵過人啊？你問該你隨便地方你對，𠊎係罵人無啊？呀，𠊎當巴甲慢啥相吵，𠊎無搭理啊！你多少無罵𠊎知啊？啊？啊？你喊你个罵罵講𠊎把吊𠊎咩？爸爸𠊎把師傅你恁強，無見到？𠊎連𠊎咩講準你，無見到吊个咩哦，用隻來子哦。分無見到賣哦，一隻月哦，無見到小李哦，隔壁人問到佢哦。Abang ini gimana urus? Panggil bapak ke panggil abang? Mau bikin akta susah. Ha. Anak tu keluar dari rahim mamak kau, benih-benih kau. Nak gi bikin akta kayak gimana? 小李無？ Mau panggil nenek ke mau panggil mama? Ha,無見到，無見到乜笑你哦。分隻吊佢咩，分佢咩對照哦。哈？哈？啊？你愛修理無啊？無簡單，𠊎無吐這粒啊，你愛啊，愛別个愛裝，𠊎毋相信，你朋友無夠Facebook啊？啊？啊？也𠊎愛講你啊？啊，你啊，你莫答人啊，莫自身答人啊！啊？𠊎 Tampalak嘴細細條還用兩阿妹子啊！你一條嘴啊，這烏吵吵就吊你單儕阿妹嘴啊，阿妹有用？你這面對毋識見到幾百人啊，40零人跈阿妹歇，40零人就吊你阿妹啊！Anaknya panggil bapak atau koko dong，𠊎就毋知咯，會發展个咩个變不出門去啊！啊，bang ini gimana? Panggil bapak atau panggil abang? Dia cok akta kelahiran cok ento ah. Ha? Terus panggil mama, kamu panggil mama atau panggil nenek? Ai, mai siau li kiana gini mai he ah. Mai幾個說分佢咩對照了。也愛修理个人啊，你全愛修理个人了。無見到Gina sama mamanya哦。啊，看你愛修理哦，無見到，看你還敢客無啊？啊，該幾个人你殺熟得了。啊，該幾个人你殺熟得了啊？你莫老該幫樣點分𠊎搭熟得了，你牙就老鼠毋敢甩掉毋好啊，你甩下去。啊？你甩下去啊！你分𠊎搭熟得，你莫敢甩啊！你甩下去啊！哈？你來幾百面人愛修理啊你啊，對啊？啊，男子你分你再衰啊！你吊人个咩？你吊人个咩你啊？啊？你還愛吊人个咩？𠊎就看你有幾多分子吊啊，無簡單，你莫吊到阿郎阿郎恁啊！啊？啊？人會滅你啊，人會踢你啊，莫走，幾百面！啊？莫走！嘿啊，你莫走啊！你莫走，無簡單，甩下去啊，恁啊！恁凶欸！已經噗噗噗吊人啊，咩你恁凶啊！你莫走啊，恁啊，你莫走啊！Bukannya恁本事甩你，甩到暗，啊甩到天光，你該不然你甩到無11點咩？啊？年年該走了？啊？𠊎看你有幾多本事甩啊！你聽幾幾个人，你聽好好啊！無你幾个人，這係𠊎來幾千人搭你面，𠊎無騙你啊！啊？你得搭分𠊎搭你熟得啊，老該幫樣你看好，你聽好好的，你聽好好啊！𠊎看你面皮，莫走老該幫樣啊，無簡單。𠊎搭熟得的，你都走去毋敢甩啊！啊？𠊎看你有幾多本事啊，你莫走啊！啊？Makanya山豬啊，setiap罵人搭人个阿妹啊，setiap live搭人个阿妹啊，啊？你就好，人家愛死，你還來吊啊？你就你愛放鬆無啊？你愛講轉問你啊？你無本事吊你阿妹，你就吊你單儕阿妹啊！你阿妹還生，你可以單儕吊你單儕阿妹哇？啊？你那叫愛死，你還來吊啊？你係人个鬼？𠊎問你啊？啊？呀，你莫轉坤天喊你報人个來，喊你報人个來啊！喊幫你報人啊，坤天毋好啊，恁啊！然後呢，你都單儕無客咯，呢人，無見到，哎，今人報你單儕無客咯，呢人，生生無客咯。啊，你客咯，就故事順都吊你單儕阿妹哇！無變到嘛，阿健𠊎無滅佢，你兩日你說𠊎你恁強，哈？你甲Tampalak啊，生食棍𠊎無死啊，哈？你甲人相吵，你分个台灣阿姐說到你出來罵佢，你愛答𠊎，𠊎滅你嘛愛，哈？呀，𠊎無滅你，𠊎無見到。莫分佢，Selawang姐，無變了，我做錯一，𠊎做錯二，𠊎無滅佢啊，Selawang姐啊。𠊎毋識滅過佢了，佢該不也佢live啊，佢敢愛吊𠊎咩？愛答𠊎啊，哈？答案𠊎吧，恁樣講啊，吧𠊎賣細貨，𠊎就問你，𠊎講真問你啊，佢講吊𠊎咩，𠊎喊佢吊佢單儕阿姆啊，可以無啊？呀，這啊，可以無啦？你𠊎姆死，你還吊啊？你𠊎喊你，你姆還生，你就吊你姆哇？欲殺你做宅男之人啊，你出去吊人阿姆啊？啊，天日隔飯同人相吵啊？呀？啊？你分該阿姐講啊，你名你恁凶恁死个，係你真正欲搞Facebook啊，無見到，對，你分該阿姐講哦你了，把他無講你壞壞啊，哈？講你，你係你真正毋愛出來人，毋愛搞Facebook，毋愛賣電電視，你毋愛出來騙人了啊，幾百面，哈？你毋愛出來騙人啊，真正毋愛搞Facebook，你愛講賣講𠊎無事，毋愛變到𠊎有，該真正。真正無見到，該真正毋愛賣電視Facebook个，𠊎都幫你人包，分你四隻人包，你也買幾百，分人講到出來客人啊，都吊人啊咩啊，幫人幾百塊啊，啊你咧幾百塊無見到無喊你吊啊，無見到無喊你呀，佢有老公欲吊欲呀，無見到，啊？你幫同啊，你做幫同啊，人家你咧幾百面幫同人，人欲笑你啊，買都分人冒切。第一幫同，出張一半都頭做賊啊，路項做賊啊，洗身洗碟欲做賊，頭中招呀。無見到一分人冒手間。第二，啊，一山都人阿姆你吊，吊到人阿姆你就吊你單儕阿姆。呀，無見到呀！𠊎講你，𠊎敢敢講你啊！你吊人阿姆吊，幾十儕人阿姆，你恁樣吊吊毋到，你就吊人阿姆。你單儕阿姆還生啊，無見到，別儕阿姆死了啊，就你吊毋到人阿姆，你就吊人阿姆了。啊？𠊎敢講你，你當一隻師傅，你欲到你好啊！神壇个罵人啊，罵人吊人阿姆，往擺你神壇項罵人吊人阿姆啊。呀，神壇項罵人吊人阿姆，罵人做普通馬鬼馬，無見到講會刺激來啊。點點講人做普通馬鬼馬，你刺激你有阿姆哦，無見到啊？你阿姆哦，你阿姆，你姐哦，大佬會做這兜無啊？你講人你刺激來啊？啊！你又講人个番婆做普通馬鬼馬，你有老妹，有阿姐，有阿姆啊，無見到。𠊎講你哩哈，你个番婆欲做鬼馬普通馬，欲你阿姆你姐老妹帶去做啊無啊？你啊𠊎講你啊，啊？你出嘴都罵人个番婆普通馬鬼馬，你啊𠊎就問你啊，無見到，你个番婆欲做普通馬鬼馬，欲你屋下人帶佢去做無啊？啊？欲你屋下人做媽咪頭無啊？你千樣百樣个講你啊！啊？你屋下人來講你啊，厲害！啊？啊？Makanya katanya ada師傅厲害，你聽好好無見到你無alasan，人家愛佮人問安人來到啦，無人愛佮人問安了啊！你忒出名了啊！你忒出名啊！做隻師傅當隻師傅啊！吊人个阿姆啊！啊，佮人个番婆都幾擺來看啊，討人个番婆學白來看，𠊎屋底還有事，無見到？啊，𠊎講你，𠊎講你，𠊎有屋底啊，你叫講啊，你都啥帶出屋底啊，無見到？啊，你莫講人个番婆妹子做普通馬的啊，無見到的啊？你想長長啊，你屋下人帶佢去做無啊？你屋下人做媽咪無啊？𠊎講你啊，厲害！啊？啊？𠊎毋敢講你。你莫擺，你生死你神壇項罵人普通馬鬼馬，分人罵了轉啊，對啊。你是你屋下做普通個人啦，生你啊，對啊，分阿林丹罵人，你還叫啊？啊？阿威Facebook認識你啊，你呢？阿威Facebook你恁好欸？你幾百面，你恁好了，你面到，你恁bijak了。啊？你莫講你个番婆普通馬鬼馬了，𠊎吂敢講啊，𠊎驚你騙你欲搞到普通馬鬼馬無啊？有見到？刺激來講話啊！刺激來啊！欲你屋下人做普通馬鬼馬，欲做媽咪頭無，帶人个妹子賣啊！啊？呀，你莫講人啊！哈？你講人講無个啊？啊？你佮人个老公相吵，你欲搭人个番婆，搭人个細貨，你恁生氣？啊？搭搭人个飯破細貨無打緊啊，愛搭人个雞排啊，愛人个雞排去嘛，人个雞排去，有喊你吊咩？啊？有喊你吊，有喊你食？你愛恁痛？啊？你愛恁痛？啊，你愛恁痛啊！你來問你啊，你个飯破雞排愛去，愛買你愛恁痛啊？還有喊你吊，有喊你食無啊？啊？你雞排面你當照當打欺負你个，你愛笑你啊你啊！啊？出名幫同，幫同都做慘，你去天真一般你做賊。啊？做賊啊！該个來人啊，中招你還來插手做賊啊你啊！啊，無見到。做賊無打緊啊！其實啊，看人个飯破烏白啊，你笑你愛笑你無啊，無見到。啊，𠊎頭當下乜分你頭看啊，看人烏白看啊，你愛笑你無啊？你都食了40零歲，看幾百年，你識看過啊？麼个呀？啊，無出出吊人啊咩？人啊咩死，你還來吊？你出來陪著你啊！你當做我吊人咩哇？你還強吊啊吊啊吊人咩吊下去啊？吊下去啊，無見到。會敢吊啊？𠊎係啊，無見到𠊎，𠊎毋搣你，𠊎搣你啊！你莫搣𠊎啊！𠊎講你吊，𠊎係無搣你啊！𠊎毋識講你哦。你做啥佮𠊎打巴掌識講𠊎無事哦！𠊎講你吊，啊？你佮𠊎打巴掌識講𠊎無，你開頭罵你，佮个阿姐，阿姐就慢講你，無講你壞壞啊！啊，你都出來揭佢了啊！講揭了你講恁好聽个擺，講到恁好聽啊！𠊎無見到係，毋係聽你兜了點啊，毋係Facebook項毋係點擊了啊！啊，𠊎賺多多鐳來啊！啊，𠊎毋係搞Facebook了，毋係賣點擊了啊！你問按啊也分𠊎多啦，係你雞排啊，你啊，你毋係聽人，你毋係出來了就夠。啊，你毋係聽人啊，你笑你啊，分人對啊，分人愛對接啊。Memang有咯，有咯，山竹𠊎分你看啊，你𠊎分你看啊，你莫面，你講其他𠊎愛發殺你，𠊎分你叫啥看啊，𠊎還有咯，𠊎乜無个，無一度咯，𠊎有个目的咯，𠊎分你看啊，你等下，呀，你有看啊，𠊎無見到啥物啊。𠊎無騙你啊，山竹啊！你莫面對𠊎，𠊎講話，𠊎 sembarangan 講話个，𠊎有，𠊎分你看啊！打來𠊎尋真，哎，masih ada。𠊎去Facebook放到啊東西，你不，𠊎歷史東西𠊎Facebook放到。係啊，你係面對𠊎騙你，𠊎分你看。呀，𠊎分你多少看。𠊎有。啊？恁幾百面个你對了？啊？無人好罵你，捉𠊎來罵，𠊎無搣你啊，對？你莫捉𠊎來罵。對，無見到對，你莫捉𠊎來罵。𠊎又毋係聽你話，哈？你做啥生氣講𠊎無事哦吧？哈？你還搭到𠊎來？你都lucu哦！你恁強講，𠊎比你都過強講啊，無見到，𠊎盡強講啊！呀，𠊎盡強講！Asal你分𠊎搭哦，你做啥愛分𠊎搭到你做啥？媽媽，你做啥無客哦？呀，你做啥無客哦？你做啥人先搭人哦？你聽好好呀，你做啥人先搭人啊？𠊎講你做啥定啊？呀，係𠊎愛搭哦，你做啥，你做啥無該啊？該咩edit个咩，真正个咩？真正个，𠊎無edit个。呀，𠊎無edit个，𠊎東西𠊎無分，無講edit个。𠊎尋分你做啥看啊？你面對𠊎，𠊎無咩𠊎有。啊？你把你恁強啊？啊，你做隻男仔人，你恁幾歲人？你出去罵人个話，無幾百歲，幾百歲，人幾百歲有喊你食啊？無見到？啊，人个話無幾百歲有喊你食咩？啊，有喊你吊啊？無kan？那，𠊎無騙你啊，山竹啊！這个目的還有個啊，𠊎無騙你，看𠊎痛啊！𠊎目的還有啊！Kopet istrinya kasih, dah kasih lihat了啊！𠊎目的有啊，𠊎毋會無目的啊！啊，mana幾百 istri kamu 電擊當巴啦？你幾百咩啦？𠊎幾百分你看，啊？啊？𠊎幾百𠊎分你看，無見到你坐个凳啊？你來幾百面啊，對啊？哈？𠊎分你，莫加个，就加个，得得幾分你啊？你做分佢看他，咩？𠊎目的就，你看你那幾百的啊？同𠊎幾百來看啊，你欲笑你無？你問佢啊？做隻師傅啊？哈？同你那幾百來看啊？哎，講人，𠊎一度講，𠊎毋愛四散來个。哈？𠊎毋愛四散來，𠊎敢欠你無見到的，該得答有个啊？呀？啊？你無看到你那幾百咩？你罵𠊎罵你哈？無見到？啊？你無看過，無看到幾百咩？你將𠊎來罵？啊？啊？你去看啊！Mana幾百istri kamu電擊tampalak？你做師傅愛看你个幾百，你幫𠊎師傅。你愛，𠊎講人啊，欲殺啦，無見到，你就無，你去看過幾百，做人乜來掉了。啊，𠊎講人啊，欲，𠊎啊，你有啊，啊，偷中招啊！𠊎到。呀，𠊎乜無見到𠊎盡多啊！到無？𠊎到，𠊎無見到啊！你無，asli，佢都，咩師傅查無个。佢搞到當師傅人，佢欲仰？佢當隻師傅人，佢欲吊人个阿姆啊！對啊，佢當一隻師傅，對啊，佢毋會吊人个阿姆啊！𠊎老實講你知啊，等到Facebook啊，欲感謝出，啊，看人个番婆幾百年，講𠊎怒啊，啊，也講𠊎想啊，啊，欲隻幫同人恁樣啊？你都想啊呀？啊，欲隻幫同人又講看人个烏白看个啊，出去啊！你莫把當𠊎無見到，講𠊎post你啊！𠊎講post你，無見到，愛哭就哭下去啊，無見到。你愛哭就哭下去啊！𠊎無騙你欸，你愛哭你哭下去啊！啊？你莫怒到該阿姐，啊，你該阿姐該目的點咩？你毋會gentar，毋怕，無見佢，你看佢都sayang sayang哦，對啊。啊，你都毋會gentar，靚啊，就放你吧，啊，看放你上落去，𠊎喊了你，等陣問你來啊，你隻師傅討人个幾百來看，欲笑你無啊？你啊，無見到你，你乜當𠊎忙啊，盡多。𠊎忙欸，無見到你，你sayang Facebook啲啊，sayang到Facebook啲啊。欲該啲啊，無見到啲啊，你忙啊，你video𠊎都post出分你看啊。來看你欲笑你無？你都毋信，你call佢問巴掌幫啊，巴掌幫看了啊。你聽好好啊，啊？啊？你敢來新團契？咩？捉你雞毛啊！你欲笑你無？𠊎討人个番婆幾百來看啊！今日你張相啊，都擺分人看。喊人家你來呀，你新團契呀，無見到呀，你新團好記啊！Tapi你討人个番婆幾百來看啊，無見到。無見到你討人个番婆幾百來看，你可以做真，做一隻師傅可以無啊？幫同可以無啊？你幫買幾百桶垃圾桶个，到呢？啊？等到單儕還無敢掉去，無好个來啊？啊？得到个肥肥地方，𠊎看你恁多日，就叫你到這裡變你，你看𠊎來垃圾，𠊎毋答你，說得𠊎佮你賭啊！肥肥地方，𠊎敢講了，𠊎都敢做啊！𠊎無騙你欸，𠊎就放你啊！放你个夜晚都放你面去了，共縮得拔落去啊！𠊎無騙你欸，你都還講𠊎垃圾毋垃圾了，無masalah，已經𠊎人了，𠊎無騙你，你莫搣𠊎啊！𠊎識搣過你多少，你多少莫講𠊎啊！你兜𠊎搞Facebook，𠊎尋生事𠊎妹啊！你兜啥欲佮𠊎tampalak相吵，欲佮𠊎tampalak無了？𠊎毋識啊，講愛搭理你兜啥？你做你兜佮𠊎tampalak無輸下啊！𠊎毋會𠊎又好啊！𠊎人就恁樣啊！𠊎講你聽啊，𠊎人就恁樣啊！啊？𠊎人就恁樣啊！你兜啥佮佢相吵，罵𠊎tampalak，罵人𠊎講𠊎無知啊，對啊！Asal你莫答應𠊎，答應𠊎，才分𠊎就毋得senang个啊！啊？答肥肥地方你看啊！啊？𠊎無騙你，你看答你熟得，無見到。𠊎看你敢該無人面啊，你敢無啊？𠊎敢擺出來，𠊎佮你賭啊！你忒過分了啊！這你兜儕忒過分了，你無見到這你忒過分了啊！你這，你來幾百面你忒過分了啊！對啊，啊？你忒過分了啊！呀？ 媽媽，你無 也無見到你忒過分了啊！你愛搭𠊎 Tampalak上場，𠊎 selalu 講你知，你莫搭𠊎kan。啊，這你還愛搭𠊎，𠊎這live，𠊎tetap無拖，無見到這，𠊎無拖你live。啊，𠊎 live𠊎無拖，supaya人家曉看你，𠊎打頭到尾𠊎喊你窮人咩？窮人咩無打緊啊！𠊎拉你斷骨幾百無放分你，加三日你都頂熟得了。啊！𠊎看你，𠊎無分你過啊！𠊎乜像該阿姐，你愛說都說啊！哈？你愛罵幾百回都幾百回咩？啊？到時你恁強克𠊎？啊？啊，你像𠊎面像死咯，𠊎面像死咯，過你咪死啊！啊，𠊎面像死咯，𠊎細伙五隻，𠊎孫兩隻啊，𠊎還有人愛啊！哈？還係像你啊，像你來幾百面無人愛啊吧？你去看過幾百啊？一條嘴兩粒佛都掉你單儕阿姆啊！無見到你聽好好聽，愛壞話毋知賠鐳个，𠊎盡驚講，你講講壞話無見到，𠊎盡驚講啊！哎呀，你講麼个，𠊎你買了啊？哈？哈？𠊎買肥肥肥啊！你看愛聽你無？你兜儕kan啊，𠊎Tampalak佮你兜儕，愛罵你兜儕，愛佮你兜儕，你看𠊎係天公分𠊎妹个。但kecuali你兜儕答應𠊎了咧，答應𠊎了咧，𠊎就無分你過啊。摎今日該隻會拿中，會發中啊，哈？你佮𠊎Tampalak生事，你上人个live，你講人啊咧，你講𠊎Tampalak講壞壞咧。𠊎係聽過你會發中kan？ Kemarin你愛寄Messenger了，你愛答應𠊎，你愛罵𠊎啊，你知啊？𠊎tetap無放過你咯。哈？你騙人，你兜儕毋愛分人罵，但你莫講人啊！呀，會發中呀？呀，𠊎今日𠊎講猛罵笑了，𠊎Tampalak喊𠊎好了啊！呀，𠊎無搣你兜儕，你莫寄Messenger盡罵，你愛寄Messenger你就過Tampalak个Messenger吧，你看有人啊，擺寄𠊎Messenger，寄了𠊎Messenger，你愛捉𠊎來罵幾百面無？哈？𠊎 mana tahu佢山中mungkin setiap佮佢問安呢，佢討个幾百來看過到，呀，tetap人問，隻隻人呢佮佢問安呢，愛討人个幾百來看呢啊？哈？𠊎無分你過，無見到，𠊎無分你過啊！你聽好，𠊎無分你過啊！斷分你立了，幾百蚊你切了，還有熟得你吂切啊！𠊎愛垃圾，𠊎都垃圾下去無見到。你恁強講，𠊎比你都過強講啊！你係selalu答應𠊎个無見到的，你兜儕你聽好，你愛做佢罵的，愛做佢罵，愛做佢愛情的，你兜儕分𠊎答到，你兜儕莫罵。你愛罵𠊎，你先罵你來幾百面的，你聽好，你愛罵𠊎，你愛先罵了貨。哈，答人个番婆，答人个安那，你兜儕愛罵人罵𠊎的，分𠊎答到你兜儕命的。分𠊎答到你兜儕命的。愛佢佮你兜恁近，愛罵你分𠊎答到你兜儕莫捉𠊎來罵，你愛教罵𠊎，你愛罵𠊎，你去罵你隻貨先啊！別日莫答人个番婆，莫答人个安那啊！呀，別日莫答人个番婆，莫答人个安那啊！呀，無見到呀？你曉說𠊎，𠊎曉說啊，安那，𠊎兩日𠊎點點𠊎愛聽你，兩日𠊎點點𠊎愛聽你啊！你聽好無見到的？呀，你聽好好，tapi你udah keliru，你看𠊎點點，毋愛聽你，你就說今日啊，說恁好了啊，係啊，講恁好了啊，啊？啊？你兜儕，你把𠊎愛聽你，𠊎都點點，你面都好了啊，𠊎罵个無見到，你係真正你愛來山口洋係無見到，𠊎到你面前啊！𠊎到你面前好啊咩？𠊎看你幾多本事屌人个番婆屌人个咩？𠊎到你面前，𠊎看你有幾多本事屌啊！𠊎無騙你欸！你愛喊你愛去山口洋係，𠊎到你面前啦，你看有幾多本事屌啊，就去到你面前吧。呀？𠊎到你面前啊！你莫弄你巴掌恁強，北部方佮人相吵恁凶个，佢無用無見到，轉到坤甸愛个，你喊幫你報你啊？啊？你喊幫你報你啊？驚分Tampalak打，呀？無見到啊？啊？這無目之類啊，這照樣困忒啊，照樣困忒啊，還喊人保你，驚分人打。你做麼个幾百男子人，你死一個人啊？啊？你死一個人啊？你到時講啊，Tampalak，恁臭恁臭，你比啊，Tampalak，都過衰過啊，都過衰過啊，看你面，都過衰過啊。啊？你曉喊人無路，你到時有無路無領啊，這問你，你去恁𠊎？你去tolong恁𠊎啊，你把啊Tampalak無路，你那裡騙人了，你去恁𠊎，你就騙人那裡無啊？啊？你就騙人那裡無啊？你tolong恁𠊎啊？馬來西亞人那裡三條啊？你聽好無見到三條啊？啊？騙个約鐳啊，減三條鐳記錄blokir佢啊？呀，無見到呀？你把眼睛个這隻啊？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 廟下落鐳你還騙啊？欺負啊？叫無鐳你無欺負，你照困天啊？照困天了了，你就照托風啊？你來幾百面你？啊？啊？你無騙人个鐳？啊，中兩个馬，好台灣你都還騙啊？無騙人个鐳？你講𠊎幾百講話啊，無見到，無見𠊎幾百都還毋愛你。啊，毋好喊人無你講幾百面。單儕都恁樣啊？啊？你單儕都恁樣啊？啊？𠊎係非法人，你看𠊎愛無？你多少boss𠊎Tampalak，愛恁boss又恁凶啊！𠊎都還點點，𠊎愛聽你無啊？你愛講佢講恁壞啊，講愛講佢講到麼个𠊎識聽過你多少，tapi你多少啲啊？Udah kelewatan了啊！𠊎無見到佮你無生事，你愛答應𠊎？哈？𠊎愛老，𠊎愛毋生人，愛叫老闆愛管你麼个事啊？你無見到𠊎管你麼个事啊？哈？管你麼个事啊？你幫𠊎賣細貨，𠊎愛賣細貨管你麼个事啊？Tapi你愛本事燒屋頂啊，賣細貨啊，足夠，你愛本事生出來啊，毋好用嘴講啊！哈？你嫌𠊎等無不到分你看嘛？哈？你毋要睡目無不到分你看啊？Jadi將𠊎等來罵無不到分你看啊？恁生氣！啊？你乜好分若姆去看啊？你專求若姆咩？你乜分，你乜念若姆啊？念都無本事哇，吊無本事分若姆對照哇？啊，無見到，吊無本事若姆啊，若姆分你吊無本事啊，若姆呢分你吃都無本事，若姆對你照啊？啊？啊？𠊎毋愛驚佢死人吧咧，非法人你愛講个，你愛包出目的來，你愛講人，𠊎有目的啊！啊，你在南京拖人个幾百來看，你愛笑人个boss你少做啊！你到時tolong佮𠊎，你來當隻師傅又愛看拖人个番婆幾百來看呢啊！呀？啊！𠊎你毋愛無見，非法地方你愛罵𠊎，你罵你，𠊎毋使要講你，你愛聽你相吵。𠊎答了你用手得用血來了點啊，boss了你點，𠊎就跳了啊，點點啊。毋使要佮你恁樣電子人吵掉，吊單儕阿姆人吵無用啊。等到分阿姆跳啊，人分阿姆對照到屋下掉，都愛三巴了，手到死落處啊。𠊎拜你聽个。啊，你話相吵掉，你隻男子人相吵掉，就不然你答我番婆你呢，知啊？答你呢番婆啊，答你呢番婆無，你裝這你好啊，你出你呢幾百歲了，烏白歲了，該嘛了，你呢幾百歲烏白歲喊你吊咩？啊，無見到？啊，你喊你吊啊？幾百歲管你麼事啊？啊，人家幾百歲管你麼事啊？你來問你啊？啊，管你麼事啊？原來幾百面个人，無笑你个人啊，騙人騙到無啊，無分人，無騙人，無看人做人就捉人來罵，恁強。啊？捉人來罵？啊，你恁強？係啊，莫騙啊，Tampalak無路啊，無用啊，單儕啊也無路啊。你愛騙人，你愛照鏡啊。你莫，istilah你愛bersih个人啊。呀？哈？𠊎Tampalak，你愛騙人無路，麼人愛拖人个番婆幾百來看啊，係像你咩？幫同个人啊，做當隻師傅啊，名聲勢聲勢地恁出名，愛你來幾擺啊，你出名到出吊人个咩了，看人个，看人个發婆，討幾百塊出名到啊你啊！係啊，𠊎Free Fire你都啥講啊，Tampalak恁臭，𠊎毋會補習，你莫答應𠊎，你答應𠊎一句了，你答𠊎一句，𠊎毋會對你吧，毋會睬你吧。你答𠊎第二句啊，這你講𠊎，等到答到𠊎細貨了，𠊎無分你好了啊！𠊎講你知啊！哈？你答𠊎，𠊎無補習你，你愛答𠊎知啊？𠊎無恁痛个，你莫答𠊎細貨啊，你聽好啊！啊？你莫答𠊎細貨啊！你答𠊎細貨，𠊎就無分你講啊，分你無，𠊎分你毋敢出面啊！摎街坊樣看你敢出面咯，分番婆你答煞忒啊！敢出面無？𠊎都分你敢出面。𠊎 live，你隻live𠊎無吐啊，𠊎喊Tampalak無吐你啊，無見到𠊎手擺啊。見Facebook，你朋友家做事个欲得答有搞Facebook个人間，佢就欲看到啊，啊，你頭家欲看到，就等佢看啊。看佢啊，看你曉笑你無啊，全世界啊，看笑啊。啊，𠊎看你，你欲笑你無啊？啊，你毋愛笑你阿妹个番婆，你就講到，你出這都吊人咩，你出這幾百歲、500歲，啊，你欲知个幾百、500歲，你去過咩？你食過咩？係啊，有講你知咩？無見到𠊎幾百歲，你講𠊎來食無啊？幾百面呢，𠊎講你知，你答應𠊎了，你愛講𠊎，你愛講𠊎了，𠊎還無恁痛啊，無見到啊，無騙你誒，𠊎 selalu 講了的啊。你愛講啊，Tampalak壞壞啊，𠊎無heran啊，你莫答應𠊎啊，你答應𠊎了，𠊎無恁痛啊，tapi你就莫答應𠊎細貨啊。往擺你一年了，答應𠊎大妹了，啊，你答應𠊎大妹，你分𠊎隻慘你啊，呀，當然了慘你啊，啊，𠊎細貨無搣你兜啥？啊，連你恁強，你恁強講你行啊，你恁強講𠊎啊？啊，𠊎屋下兩隻屋下个妹子，毋係Tampalak養个，你恁知？啊，你丟了啊？你養个啊？啊，你恁知？你看你啊？你無像，你看人呢，看人咩丟？係啊？啊？你無日日做麼个咩落幾百來看啊？無日日吊人个咩啊？你分𠊎講準你啊！你無本事吊人个咩的，你就吊你單儕咩啊？𠊎敢敢講你也無見到？哈？恁幾百面啊？夾到人呢，老妹無夾到啊，捉煞人呢，這係你來幾百面無你？哈？啊？你Facebook分你烤臭了啊，無人愛啊，你啊，你就捉人來吊，捉人咩來吊？啊？你來幾百面啊，你幾歲人呢？對啊，你講分你自己人啊，𠊎講你知啊。你愛答𠊎Tampalak，講𠊎無知，你莫答𠊎。最好你莫答應𠊎細貨个啊，無見到。你破壞表，你看你敢出面無啊？你看𠊎講个話，對無見到對？你𠊎講个話對？得答你一張相，得答啥說得个啊？𠊎無騙你个，得答啥說得个，𠊎無騙你个，𠊎簽到。哎，𠊎表你那張相啊！你幫𠊎，𠊎毋搣人，𠊎毋搣人，對，你毋愛𠊎，𠊎無分你好啊，對啊？𠊎毋搣人，𠊎毋搣人啊！你莫搣𠊎知啊！𠊎Tampalak無屋下Free Fire，這都出來了。𠊎Tampalak無，講佢無事啊，佢答應𠊎啊。Jadi佢愛佮Tampalak，佢佮Tampalak生事啊。呀，𠊎無分你過，無見到你聽好好呐。毋係你再來，你再來下去。阿三，你這莫講𠊎撒嬌啊，這毋知羞恥，𠊎毋係講知羞恥，你兜做錯事，𠊎做錯你啊。你叫啥曉講𠊎，𠊎曉講你？啊，你莫答應人个阿姆死，你還答人个阿姆？啊，你吊人个阿姆，你吊人个阿姆啊，你就吊人个阿姆來吊啊！你啊，你啊，對啊？啊，毋係都把人幾百歲、500歲啊？啊？你个番婆，你个幾百歲、500歲，管你麼事無見到？啊？無喊你惹到咩？啊？無分你惹到咩？啊？你好講話，無識看過幾百，毋識看過幾百，你都好講吧？對啊，無見到對啊。𠊎表你這隻相啊咩？𠊎毋敢摎你說，特別分有心態啊，無見到你聽好好啊，你聽好好啊，你聽好好啊，對啊，聽好好啊。呀，𠊎無騙你欸。啊？呀啊，當然啊，mana kasih lihat lagi電視嘛。𠊎愛擺分佢看啊，還拖到你看，幾百kamu mana，你這豬狗你愛笑你無啊？你當隻師傅同人个番婆幾百來看啊，每日相狗隻恁樣相啊，無見到。啊？你毋係就講啊，愛發出來个，啊，帶BMW無了，你愛打理人當幫同啊，想問佢啊？啊，說你打理人啊，打同个人了，問你隻打同人，同人个番婆幾百看可以無啊？啊？啊，阿妹你幾百啊？𠊎都無見到，𠊎無對不對啊，恁你？啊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 ？𠊎真多啊，恁啊！你敢出你面哦？你莫講講𠊎笑你哦，無哦。呀，你莫講講𠊎笑你哦啊！你莫講講𠊎笑你哦！𠊎擺了擺你相有心態呢，𠊎分人家看啊！你當隻師傅可以無啊？呀！𠊎毋拿个，𠊎打錯風啊！直接來，𠊎罵人，𠊎要叫欸！你風，你風無改，哈？𠊎lagi pilek哇！𠊎無分你講無見到。啊，你這張相啊，這無見到這。你聽好，你這張相分𠊎搭了，縮得落去這。啊，𠊎就無罵你了。𠊎就無罵你了，𠊎看你本事紅頭毛啊！無見到，𠊎分你看你本事紅頭毛啊！你恁強做男仔人，恁強屌人个咩？恁強罵人个番婆間。啊，你出在該嘛普通嘛幾百歲，無見到，你个番婆會做普通嘛該嘛，是為你屋下人帶無？𠊎問你哩哈，為你妹做媽咪頭毛啊？為你姐你老妹做媽咪頭毛啊？帶人个妹子賣啊？哎，你恁樣又好玩啊？啊，老今日你罵个李姐啊，該嘛普通嘛幾百歲啊？啊？你个幾百歲無蝦米，無蝦米也無見到。啊？你念幾百就講吧，念幾百吧，你係見過幾百就講好吧？哎呀，你聽好別人，你莫真罵人屌你妹个，你妹還生啊，無見到。你莫出去屌，你出去就屌你妹啊，你妹還生屋下無見到。你妹還生啊！你講人壞壞，你愛想長長來啊，呀！你講人壞壞，你愛想長長來啊！莫搭到也愛落啊！你係分人，你搭人也愛，你就分人搭到人也愛了。呀，你聽好，你愛搭人个番婆，愛搭人个愛情的，該你番婆你愛情分人搭到你笑樣變啊！你也無見到。呀？知道樣變啊你啊？啊，你个幾百面，人家edit个相啊，langsung就拿senang了啊！啊？啊？你把李姐殺，拆散若家庭啊！𠊎直接問你，你定係交老婆啊？係𠊎知你毋係交个老婆啊，tapi你屌若妹𠊎就知啊！無見到？啊？你莫講李姐拆散若家庭啊！你毋係交个老婆啊，無見到，tapi你係屌若妹𠊎就知啊！你係屌若妹𠊎就知啊！拆散若老家庭，嘔血啊！聽你講啊，拆散若家庭，你定係交老婆，𠊎係知道𠊎，Facebook上多年，𠊎毋識看你交番婆，啊？毋識，係你拆散人个家庭，𠊎都知啊，無見到，𠊎就知哦。係李姐拆散若家庭，itu ndak mungkin。Tapi係你拆散人个家庭，𠊎都知。也無見到呀，你聽好好的。你講你有番婆，你有無番婆啊？係啊？你聽好好的，你愛人家拆散若家庭了，無入腦啊！你來幾百面無面皮个人，認人做番婆，你愛叫你拆散若家庭，幾百年還吂看過个番婆啊？幾百年還吂看過，無見到啊？仲敢屌若妹，屌若妹啊？啊？你siap-siap啦，𠊎無騙你欸，𠊎看你敢回頭無啊？𠊎毋搭你縮得用血，𠊎佮你都無見到，𠊎毋會想入，𠊎佮你共想啊！你等緊來，你恁多日就搭你等緊來， 𠊎熟得買走了。呀，𠊎等佢血出來，你看𠊎搭你面啊。呀，𠊎搭你面啊，搭𠊎都boss啊。𠊎無騙你，無見到，你無惹𠊎啊，𠊎無搣你啊。無變，𠊎都兩日啊，𠊎食搣過佢。呀，無，𠊎都呀，自家無搣佢。啊？你媽媽Tampalak，你佮該李姐了，把該香港个李姐相吵啊，你罵佢啊，啊？Padahal佢个阿姐無講你麼个，𠊎乜無看佢叻無，啊？你都出來蹶佢，蹶了你來蹶𠊎，人蹶𠊎搣你麼个？啊？魯魯漢，魯魯漢在咩？對你對到欲笑咧，你記得無咧？魯魯漢在，你還分魯魯漢在block該人啊？你還幾百面看你見人个番婆，你就一堆，見人个妹就一堆啊！你欲笑咧無？無見到，無見到，啊？你無講啊，你無搭𠊎說話啊，無說你啊，無見到，啊，無捽你雞毛啊，無擸你短褲啊，加加一下你就搭煞煞縮得了。走毋久啊，隻禮拜好無啦，𠊎搭你縮得啊。𠊎無搭你縮得了，𠊎毋曉過啊，𠊎就搭你縮得啊。啊？你幫同个人呢咧，幾百面你幫同个人，你出轉罵人个番婆，蓋毛婆同毛幾百歲，吊人个阿姆，你幫買幾百桶，啊，討人个番婆幾百來看啊，你欲笑你無啊？你也無見到這，𠊎一陣人講Facebook，𠊎乜佮人相吵，出去佮咧幾百面，你佮咧搭人个番婆个啊？呀，無見到？啊？連幾百面，你佮𠊎Tampalak，上次你就佮𠊎Tampalak啊，你也搭到𠊎，𠊎就搭煞，魯魯漢在。你無分𠊎煞到搭煞得了，𠊎無放過佢啊。結果𠊎搭你一下啊，毋敢出聲，你碰𠊎就翻搭你啊。呀，你毋敢無見到，你開始做假棍，你看𠊎Tampalak客家這條，這隻粒，你開頭頭看你面，𠊎看你有笑你無啊？呀，你頭後你分𠊎蹶你吊你妹，用隻來你都叫笑你了。無奈kenal啦，魯魯漢在，這天你無奈kenal啦，你kenal到你會衰啊，自家毋kenal佢啊，佢還討自家烏白看啊，無分佢看到佢都煞人啊，咧幾百面無這，幾百面無咧這。你看啊，𠊎無騙你啊，哈，𠊎白一隻月來kasih lihat了啊，𠊎乜無目的這啊。討人个幾百看啊，你就做隻師傅好無啊？啊？啊？討人个幾百看無打緊啊！把落嘴分人看啊，這小人啊，打一下背啊，幾百面無，你來幾年幾百面無？啊？你幾百面無啊？你做男仔人，你係幾歲人無啊？啊？你愛落嘴，你就莫溜到溜進來落，掉掉，莫溜進來落啊，就夠。你知人愛擺出來無？你知人家愛擺出來無啊？啊？你知人愛擺出來無？無見到？啊？Makanya Viva Jan，Santo Agung還有bagi啊，無搭番婆，無搭細婆，Santo Agung分佢stop啊。啊？吊个咩，吊个咩啊？Santo Agung个咩死个，分你吊个咩，分你死个，分你吊，你恁強。Aduh，你講阿龍清癲啊，𠊎乜聽个。阿龍清啊，乜聽个，𠊎知个人啊，該都無照鏡个人啊。啊？Pacar dia，該𠊎乜知佢Selena呀，𠊎乜知佢啊，pacar siapa，tapi佢忒過分了啊。你忒過分了啊，你忒過分了啊，對啊，你出嘴都愛吊人阿妹啊，人阿妹死還愛吊啊，啊？你出嘴都罵人鬼馬、普通馬、害了啊，幾百害啊！你做師傅好無啊？你啊，做師傅好無啊？無打緊啊，討人个番婆幾百來看啊！買短褲袂下切手啊，短褲袂下買分人个番婆啊，落嘴分人个番婆看啊，切手了啊！啊？Guntur-guntur佢目的，佢目的，你們把張望有無啊？𠊎等基本佢有無？你們把張望，把張望還有看啊？哈？出了sayang，倒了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 ，佢彈得出來，彈落下背个啊！來幾百面啊，佢恁敢個人不做了，這單手就恁樣手看啊！啊，你無見到？你欲笑你無啊？啊？你愛小林無？你感覺人落在你單儕，你自家你單儕，你愛小林無啊？肥料出手啊？啊？討人个番婆幾擺來看啊？Memalukan, memang memalukan kok, ceh. Selena memang ini memalukan. Cuma你memalukan. Sekali出在丟人个阿姆。啊？佢今日口講講佢幫𠊎買細貨，jadi𠊎這𠊎講準你啊，無見到，selalu講愛丟𠊎姆，丟𠊎姆个。Jadi𠊎這講，𠊎姆死了啊，哈？𠊎姆死，你姆還生啊，你莫去丟你單儕阿姆啊？啊？你社交，這𠊎就問你，這愛社交無你機會啊，這𠊎不認，有心態你，心態正給你隔離，你將死來不認，你愛小林無啊？Mana幾擺istri kamu電視打巴啦啊？啊？這𠊎問你，你愛小林無啊？𠊎盡多，也無對𠊎恁多隻啊。呀？啊？𠊎毋係無啊，無見到。佢基本佢恁久了，guntur-guntur。佢𠊎基本把張好久了，把張又開佢著啊褲都烏烏色啦，佢著烏烏色啦，對啊。佢轉都拍轉啊，佢歇个屋拍轉啊，佢落在該下。還有佢生啊，到了sayang，到了sayang，到了，佢排出談你下背个啊。啊？你就係一出在惡滋滋人个番婆人，你个番婆人相吵，你愛小林無？這𠊎問你啊。啊？一出在都把人改嘛普通嘛幾百歲啊！無見到你有阿姆哦，有阿姐老妹哦，你姆還生啊，幾百年。啊？Viral Selena，Selena，𠊎就打viral佢啊！𠊎就打viral佢啊！你這種有心態，你去緊點，該都个samping啊，都放你啊！你到時甲𠊎你來啊，你做師傅可以討人个番婆幾擺來看，你到時甲你來啊！Apa boleh？Kalau bisa𠊎就得分MABT人看啊！無見到𠊎毋會滅人啊，毋會滅人啊，滅人你都會衝了啊！你聽好好無見到的啊？啊？佢都𠊎自家毋會知，也這裡啦，𠊎毋會知，tapi你還你真答哦，𠊎會答哦，你到時你會答到你愛情，會答到你麼儕咩？你到時毋著罵𠊎啊，毋著講𠊎講你啊，答哦你，你愛講你這隻貨咩？你出去答你个番婆細貨啊？啊？哈？答你个細貨啊？答你細貨無打緊啊咩？討人个番婆愛幾擺來看啊？啊？呀？𠊎忙無見到，𠊎係𠊎去尋𠊎个隻阿公了。𠊎下背塊阿公，這有人回了無見到？有啊，無見到你就得啊？啊？𠊎無騙你啊，無見到。看你愛小林無啊？做麼係你放Facebook自家毋得，這你放Facebook了，tetap自家都定spam，定spam照，啊？你幾百面你愛滅𠊎，𠊎毋會滅你哇，兩日三日𠊎毋會滅你，早時當晝也欠𠊎。𠊎這隻live𠊎無討無見到，supaya你用个看你啊，這。你愛viral無啊？你同𠊎這個人呢，阿姆幾百丟你阿姆啊！你幫𠊎買細貨啊，你𠊎就講準你啊！𠊎講準你無見到。𠊎看你愛死，你看你這張放同个相片，無見到的，這張放同个相。𠊎播出去，啊，講你討人个番婆幾百看呢，𠊎播出去，𠊎在下面跟你來。呀，立斷褲，立斷褲，甲這雞毛啊嘛，分你出啊，video要看，說得啊，還無放出來呢。𠊎立起來分你看啊。係啦，恁小林人啊，你出真个sopan benar, memang nggak sopan, Selena nggak sopan memang。老過佢啊，這个，還係老過佢人就出來就丟人个，丟人个阿姆，比佢過咯，丟人阿姆。你番婆分𠊎丟了，你真有用無啊？啊，有用無你？你个番婆討幾百塊，討人个番婆來丟，𠊎就問你兜有用無啊？啊？𠊎就問你兜有用無？你放同个，你放同，你愛恁社交啊？係呀？啊？你愛恁社交啊？你啊，你放同个人啊？搭人个幾百番婆，你番婆，人个幾百，你還愛看啊？人个番婆，你還愛來丟啊？有用个人無？人呢，恁樣人還愛鳥啊，jadi𠊎個人啊，為啥啦無見到？你全講鳥人，恁樣人，恁樣死了，你乜還生，你就會鳥人乜哇？你兜儕莫講𠊎犯上啊！你會做錯一，𠊎做錯二啊！呀？你莫好答啊，你莫答𠊎細貨啊！Makanya Selena gila dia dari 5、6年setahun selalu係答𠊎上上出，cuma答𠊎姆哇。日日都答𠊎姆，鳥若姆，鳥若姆啊！就了，就佢啊，jadi𠊎就問佢，若姆分你鳥，鳥到下了啊，你鳥人若姆啊，對啊？無本事鳥人若姆對啊，你就鳥你單儕阿姆了。你還是分佢姆對照啊，幾個說分佢姆對照啊，對啊？佢姆分佢鳥無本事哦，對啊？佢姆就分佢對照啊。佢姆毋會有啊，無本事分佢鳥啊。無見到？啊，立下去啊，人敢立？你恁樣講个，哎呀，你愛講你啊，你講个麼細貨哈？𠊎細貨還分五隻，哈？你還愛講你啊，無見到你鳥若姆養隻細貨賣忒啊，養來幾年，就樣分你欲修理無啊？啊，udah立你了啊，還當苦立你幾擺，無一切你存啊，縮得吂答，縮得又好答，加上你來，七九毋到，隻禮拜出門答縮得有血咧啊！啊，你恁幾擺面？Tetap, makanya juga karma cek, udah karma dia nggak bisa dapat istri, karmanya你莫看佢攏个豬嫲菜樣啊。攏个豬嫲菜樣啊！你毋愛驚佢恁樣唱，係佢山口洋忒了，𠊎毋到佢面前，𠊎兜佮你賭啊！你恁樣鳥人，你恁樣鳥人，反碰啊，就當愛看你幾多本事鳥啊，就到你面前落啊！毋好像佢幫轉坤天喊人保你啊，了毋好啊！無見到轉坤天毋好喊人保你啊，保到你出到頭風啊，你正敢啊單儕。了，毋好喊人保你啊，幾擺面，毋好喊人保你，山坤天个啊！啊？啊？你這張相你攝攝啦？呀，你這張相你攝攝啊，挷桶，有神壇，𠊎就問人話，有神壇挷桶个人，這討人个番婆幾擺來看可以無啊？啊，tapi bangga lo dia cek. Bangga, ceweknya bangga, dapat orang gini bangga dia. Dia無見到dia，人之貨，人之雞，dia shot都shot下去哇，恁樣。Dia𠊎立今日上來無見到，𠊎立今日上來，𠊎到當頭𠊎開立到了，𠊎立日上了，𠊎立日面了，𠊎敢喊你，你鳥若姆養隻細貨，隔壁你都愛知曉去，要兜兜你頭那徛起無了啊？欸，nyata ndak nyata𠊎吂愛知你啊，老像你講个話，nyata ndak nyata𠊎較毋愛知，𠊎照照嘴講kan，老照你講个，乜樣講。啊，makanya，tapi𠊎講你，講你，佮你个番婆到看到別个有个目的哦，無見到，像你講个，你無半滴目的哇，啊？你無半滴目的啊？連𠊎個人𠊎敢post你啊，𠊎看你欲修理無啊？你兜儕莫該𠊎也朋友家了，𠊎欲post這張相了。呀？呀？你兜儕莫該𠊎啊，係𠊎欲post這張相了。